เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุก ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนา คณะสงฆ์อำเภอฝาง วิทยุธรรมะเพื่อพระพุทธศาสนาและชุมชน เครือข่ายวิทยุชุมชนภาคเหนือ ท่านกำลังรับฟังสถานีวิทยุชุมชนเพื่อการเผยแผ่พระพุทธศาสนาในเครือข่ายสถานีวิทยุคลื่นสีขาว สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนาคณะสงฆ์อำเภอฝาง ต่อจากนี้ไปขอเชิญท่านรับฟังรายการธรรมะประทีปส่องทาง ดำเนินรายการโดยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง ในคลื่น 100.25 ของวิทยุชุมชนคณะสงฆ์อำเภอฝาง แล้วก็ได้เกาะเครือข่าย ลิงก์ออกไปแหมหลายสถานี ก็เป๋นตี้ดีใจ๋ อย่างสถานีของวัดฝายหิน นี่ก็เพิ่มมาแหมหลายๆ สถานี ญาติโยม เฮาจะได้ฮู้จักมักคุ้นน้ำเรียงเสียงปาก แลกความกึ๊ดความหันกั๋นออกไปหลายๆ ตี้ เปื้อจะได้เป๋นปี้เป๋นน้องกั๋นในล้านนาไทยของเฮา ซึ่งเป๋นภาษาปื๊นเมือง อู้กั๋นกำเมือง แล้วก็มีวัฒนธรรมประเพณีอันดีงามต่อกั๋นในล้านนา วันนี้เป๋นวันตี้ 16 เดือนสิงหาคม พุทธศักราช 2562 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ แรม 1 ค่ำ ตะวานี้เป๋นวันพระวันศีลใหญ่ หรือว่าศีลเดือนเป็ง ตุ๊เจ้าพระสงฆ์ก็ได้ไปเข้าอุโบสถกรรม ณ ตี้หลายสำนัก ตี้ได้ไปร่วมแสดงความบริสุทธิ์ฟังพระปาฏิโมกข์ ญาติโยมก็ได้ไปใส่บาตรญาติปกต๋อนเจ๊า ต๋อนสายบ่ายมาก็ขึ้นไปวัดฟังเตสน์ฟังธรรม จากตุ๊เจ้าพระสงฆ์ ค่ำมาก็หันญาติโยมถือขัน ข้าวตอกดอกไม้อันเปล่า ปิ๊กบ้านปิ๊กจอง มีลูกมีหลานไปฮับเถิงวัดวาอาราม จื้นอกจื้นใจ๋ หันศรัทธาญาติโยมนุ่งขาวห่มขาว ในวันพระวันศีล ถือว่าเป๋นหลักประเพณีอันดีงาม ของปี้น้องญาติโยมต้านสาธุชนชาวล้านนาเฮา แล้วก็หลายๆ ตี้ก็มีก๋านเตสน์ธรรมสัญจร ธรรมสัญจรนั้นมีทุกต๋ำบล ทุกอำเภอ ทุกจังหวัด เป๋นหน้าตี้ของพระเจ้าพระสงฆ์ จะได้เดินทางไปหื้อธรรมะ และหื้อมีความสัมพันธ์กั๋นแต่ละวัด แต่ละหมู่บ้าน แต่ละต๋ำบล เป๋นโครงก๋านโดยอบรมประชาชนประจ๋ำต๋ำบลตวย แล้วก็เป๋นธรรมสัญจร แล้วก็เป๋นหน้าตี้ของพระธรรมทูตในพื้นตี้ และพระทูต พระธรรมทูตโดยแต่งตั้งออกเผยแผ่ในช่วงเทศกาลเข้าพรรษา อันนี้ก็ถือว่าเป๋นวัฒนธรรม เป๋นประเพณีช่วงเข้าพรรษา เป๋นหน้าตี้ของพระเจ้าพระสงฆ์ เมื่อคืนตะวานี้อาตมาก็ออกธรรมสัญจร ณ ตี้วัดโสภณารามห้วยงูใน ซึ่งคณะสงฆ์ต๋ำบลสันทราย ได้นัดกั๋นทั้งเจ้าอาวาส เจ้าคณะต๋ำบล รองต๋ำบล หน่วยอบรมประชาชนประจ๋ำต๋ำบล และศรัทธาญาติโยม นุ่งขาวห่มขาวกั๋นไปเต๋มนะ ไปเต๋ม เต๋มศาลา ก่อนจะมีก๋านฟังพระธรรมเตสนา ก็มีก๋านไหว้พระ สวดมนต์แปล เจริญสมาธิภาวนา แล้วก็เลี้ยงน้ำปานะ อาหารว่างหื้อแก่ศรัทธาญาติโยม ก่อนจะมีก๋านพบปะแสดงพระธรรมเตสนา ก็มีก๋านสมาทานศีลห้า สำหรับผู้คนบ่ได้นอนวัดนอนวา ตี้สัญจรไปร่วมกั๋นก็ฮับศีลห้ากั๋นทุกผู้ทุกคน ก๋านฮับศีลหรือฮักษาศีลนั้น เป๋นขนบธรรมเนียมประเพณีของเราชาวพุทธเป๋นอย่างดี เพื่อเตรียมความพร้อมในก๋านเป๋นภาชนะรองฮับน้ำธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้ว่าเตรียมความพร้อมนั้นก็คือจะต้องหื้อกายบริสุทธิ์ วาจ๋าบริสุทธิ์ เป๋นภาชนะตี้จะรองฮับน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เพราะฉะนั้นจึงเป๋นขนบธรรมเนียม เป๋นประเพณี เวลาจะหื้อตาน เวลาจะทำบุญ หรือนิมนต์พระเจ้าพระสงฆ์ไปเจริญพระพุทธมนต์ตี้บ้านตี้จอง สถานตี้ต่างๆ ตี้จัดงาน ความพร้อมนั้นมัคนายกหรือป้ออาจ๋ารย์ ก็จะได้ประกาศว่าญาติโยมพร้อมแล้ว จะได้ไหว้พระแล้วก็สมาทานศีล ศีลห้า แปลว่าความเป๋นปกติของกายของวาจ๋าเฮาก็มีความพร้อมตี้จะฮับศีลก่อน ศีลนี่แปลว่าปกติกาย คือกายเรียบร้อย ปกติวาจ๋า ก็คือวาจ๋าเรียบร้อย เมื่อกายวาจ๋าเรียบร้อย ใจ๋ก็ต้องเรียบร้อยไปตวย คือเตรียมความพร้อมญาติโยม และเมื่อเฮาจะรองฮับน้ำธรรมกำสอน เหมือนกับรสพระธรรม ตี้จะชโลมจิตใจ๋ เป๋นน้ำธรรมกำสอนชโลมจิตใจ๋นั้น เฮาก็ต้องเตรียมภาชนะรองฮับ คือในขณะตี้ตุ๊เจ้าพระสงฆ์องค์แสดงพระธรรมเตสนา ก็มีความตั้งใจ๋ มีความตั้งใจ๋จะหื้อธรรมะชี้แจงแถลงไขหื้อญาติโยมเข้าใจ๋ ญาติโยมก็ต้องเปิดประตู๋ คือเครื่องฮับ ประตู๋ทางใจ๋ประตู๋นึ่งนี่เป๋นฐานสำคัญ ประตู๋อีกทั้งสองก็คือหูซ้ายหูขวา เปิดเครื่องฮับเข้าตางหูซ้ายหูขวา แล้วก็ปิดทวาร อาจจะหลับต๋างับปาก หลับต๋างับปาก ปิดทวารทางปากทางต๋า น้อมฮับน้ำธรรมเข้าตางโสตประสาทหูตังสอง เปื้อจะไปปรุงหื้อจิตใจ๋ ชโลมจิตใจ๋หื้อมั่นคงเยือกเย็น ตะวานี้ก็ญาติโยมตี้วัดโสภณารามห้วยงูใน ก็ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเป๋นอย่างดี ก็ใจ๊เวลาอบรมเตสน์เตสนา ประมาณสัก 1 ชั่วโมงกับ 20 นาที ญาติโยม 1 ชั่วโมงกับ 20 นาที ก็เป๋นสิ่งตี้น่าอนุโมทนา เรื่องตี้เอาไปแสดงธรรมหื้อศรัทธาญาติโยม เปื้อจะหื้อเกิดความสันตะสามัคคี ระหว่างบ้านวัดโรงเรียนนะ บ้านวัดโรงเรียนเนี่ย บ้านก็คือ บอใบไม้ วัดก็คือ วอแหวน โรงเรียนก็ รอ หรือข้าราชการ บ้านวัดโรงเรียน พยัญชนะสามตั๋วเนี่ยเอามารวมกั๋นเรียกว่า บวร บวร เป๋นลักษณะของกลมเกลียว สมานสามัคคี เป๋นน้ำนึ่งอันเดียวกั๋น บ้านวัดโรงเรียน แต่ว่าก็ได้อู้ได้จ๋าว่า บ้านวัดต้องเปิ้งปะอาศัยกั๋น ถ้าเฮาบ่เปิ้งปะอาศัยกั๋น อยู่ร่วมกั๋น แตกแหงกั๋นเนี่ย ต่างคนต่างกึ๊ด ต่างคนต่างทำ ต่างคนต่างไป บ่สนใจ๋ตี้จะจูนเข้ามาหากั๋น บ่เอาวัดเป๋นศูนย์กลาง ก็ทำหื้อเกิดชุมชนนั้น หมู่บ้านนั้น ตำบลนั้น แตกแยกความสมานสามัคคี ความสุขตี้จะนำมาสู่คณะ สู่ชุมชน มันก็เหินห่างกั๋นไป เพราะฉะนั้นความสมานสามัคคีเนี่ย เป๋นความสุข เป๋นความเจริญอย่างนึ่ง ก่อนก๋านตี้ผ่านมา ในสมัยเจ้นป้ออุ๊ยแม่อุ๊ย เฮาจะเปิ้งปะอาศัยวัดวาอารามเป๋นจุดศูนย์กลางของชุมชน บ่ว่าจะทำบุญสุนตาน บ่ว่าจะมีก๋านประชุม หรือมีก๋านตัดสินความ ก็เอาอาศัยวัด หรือยุกยารักษาไข้ ก็อยู่ตี้วัด แม้แต่ศิลปะวิทยาการต่างๆ เฮียนหนังสือหนังหา เป๋นช่าง ช่างไม้ ช่างปูน ช่างสะปะ นอกจากนั้นก็มียุกยารักษาไข้ มีหมอ ก็มาจากวัด จากครูบาอาจ๋ารย์ จากพระเจ้าพระสงฆ์ ของใจ๊ไม้สอยต่างๆ เป๋นถ้วย เป๋นชาม เป๋นเก้าอี้ ของใจ๊ตี้จะยืมไปใจ๊ในบ้านในจอง เวลามีก๋าน มีงาน มีศพ มีซาก กิ๋นแขกแต่งงานขึ้นบ้านใหม่ ก็ต้องไปเอาของตี้ในวัดตี้เฮาได้สะสม ได้ร่วมกั๋นทำบุญบริจาคไว้ นี่ก๋านก่อนตี้ผ่านมา แต่สังคมในปัจจุบัน ความเหินห่างระหว่างบ้าน วัด สถานการศึกษา และโรงเรียน มันดูเหมือนจะไปคนละทิศละทาง ญาติโยม แม้แต่ของใจ๊ไม้สอย อันเป๋นถ้วยโถโอชาม เก้าอี้ แม้แต่รถลากศพ แม้แต่ว่าของตี้จ๋ำเป๋น เปิ้นเอาไปไว้ตี้ห้องประชุมหรือศาลากลางบ้าน เอาไว้จัดไว้ตี้ปู๊น ก็มีกุญแจรักษา มีคณะกรรมการรักษา ดูแล แต่วัดก็เลยบ่ได้รักษาสิ่งเหล่านั้น ก็จ๋ำเป๋นอยู่เองว่าจะต้องมีอยู่ตี้บ้าน เพราะว่าวัดนั้นมันขาดบุคลากรในปัจจุบัน ญาติโยม วัดบางวัดก็มีตุ๊เจ้าต๋นเดียว ขะโยมก็บ่มี พระน้อยก็บ่มี บางวัดแหมหนำซ้ายก็คือ มีเณรเป๋นเจ้าอาวาสก็มี ญาติโยม บ่มีใผดูแลผ่อกอย ก็อาศัยศรัทธาญาติโยมนี่ได้รักษาสิ่งเหล่านั้น เมื่อเฮาแยกออกจากวัดออกไป ความสำคัญของวัดก็ลดน้อยถอยลง บทบาทตี้วัดจะพึงมีต่อสังคม ก็บ่ค่อยมีเต้าใด และตุ๊เจ้าพระสงฆ์ตี้จะนำพาจักนำจิตวิญญาณของศรัทธาญาติโยม ก็มีน้อยเหลือเกินในปัจจุบัน ญาติโยม บางทีวัดก็จะร้างนะ ตารางก็จะเจริญ ญาติโยม วัดจะร้าง ตารางก๋ำลังจะเจริญ วัดเฮานี่มีประตู๋สองสามประตู๋เปิดโล่ง เปิดวิหาร เปิดศาลาบริการหื้อศรัทธาญาติโยมเข้าไป ไปพักไปผ่อนหย่อนใจ๋ ไปไหว้ไปสาสักการะบูชา ไปสนทนาพระธรรมกำสอนของพระพุทธเจ้า แต่เฮาก็บ่นำพากั๋นไป ป่อยหื้อวัดหมองต่องเศร้า ก็ปากั๋นเข้าไปอยู่ปู๊น ในคอกในคุกในตาราง เต็มบึดบึดบึดอะ ญาติโยมนะ อย่างคุกตารางบางคุก เปิ้นก็มีความจ๋ำกัดตี้จะกักขังผู้คนตี้ทำผิดตางกฎหมายอาญาบ้านเมือง แต่มันเกินกว่านั้น บ่าเดี่ยวนี้ญาติโยม ในห้องในฮับตี้จะกักขังก็เต็ม จะต้องไปนอนระเบียง จะต้องไปนอนปื๊นอาคาร ใส่โซ่ใส่ตรวน นอนแออัดยัดเยียดกั๋น เรียกว่าบุบุ่นกั๋นเข้าไป เปิ้นปิดประตู๋สี่จั๊นนะ ญาติโยม สี่จั๊นก่อน กว่าเฮาจะเข้าในคุกในตารางเนี่ย โอ้ มีมือถือ มีโทรศัพท์ มีหยังต้องฝากไว้ก่อนตังนอก ห้ามเอาเข้าไปตวย เข้าไปประตู๋จั๊นแรก เปิ้นก็จะปิดประตู๋ตวยก้นละ เอากุญแจติดกวาบ หันหน้าหันหลัง เดินออกหลังบ่ได้ เปิ้นปิดกุญแจ เดินหน้าลูกเดียว แต่ก๋านจะเดินหน้าเปิ้นก็ส่องว่าใผเฝ้าประตู๋พ่อง ใผมีความรับผิดชอบพ่อง เช่น ตุ๊เจ้าจะเข้าไปหื้อโอวาทกำสอน หรือเวลาเปิ้นสอบนักธรรม ก็เอานักธรรมไปสอบ นักธรรมตรี นักธรรมโท ธรรมศึกษานั่นแหละ นักธรรมศึกษาตรีโทเอก เอาไปสอบ เปิ้นก็ต้องระมัดระวังอะนะ ระมัดระวังหื้อความปลอดภัย หื้อแก่ผู้ตี้ไปเยี่ยม มีพระเจ้าพระสงฆ์ สี่ประตู๋สี่จั๊น กว่าจะได้ไปเถิงจั๊นสุดท้ายเนี่ย ญาติโยม แต่เฮาไปดูนั้นมันเต๋มไปหมดผู้คน สับลายโคโลคาลา โคโลโครา ฝักใฝ่เตียววุ่นวายกั๋นไปมา เนี่ย ญาติโยม มันมีสองแดน แดนนึ่งก็เป๋นแดนของสุภาพสตรี แดนหญิง บางทีก็เอาลูกน้อยห้อยข้างไปตวย ไปเกิดในคุกในตารางก็มี เนี่ย ญาติโยม คุกตารางนั้นเปิ้นว่าเป๋นนรกของเมืองคน ใผบ่อยากจะเข้าไป แต่ก็โดยกระทำผิดต่อกฎหมายบ้านกฎหมายเมือง โดยเฉพาะอย่างยิ่งในปัจจุบันก็ของเรื่องของยาเสพติด ยาเสพติดตี้หื้อโต้ษหื้อถา ยาบ้า ยาอี ยาหยังเนี่ย ตี้เสพสูบเข้าไปหื้อผู้คนเสียคน เสียสติ เสียปัญญา เกิดปัญหาหลายๆ ด้าน มีโจ๋ร มีขโมย บ่ฮู้จักป้อ บ่ฮู้จักแม่ บ่ฮู้จักญาติกาปี้น้องวงศ์วาน เมื่อเสพสูบเข้าไปเนี่ย เนี่ยเป๋นปัญหาสังคมของโลกในปัจจุบัน บ่ใจ้จ๋ำเพาะบ้านเฮาเมืองเฮานะญาติโยม มันเต๋มไปหมด ทั่วบ้านทั่วเมือง ยิ่งปราบก็ยิ่งมีนัก ญาติโยม อาตมามีโอกาสได้เดินทางไปต่างประเทศ ก็ไปขอหื้อเปิ้นเนาะ ประเทศตี้มีความสงบเย็น อย่างประเทศญี่ปุ่น ประเทศอเมริกาตี้เปิ้นพัฒนาแล้ว ญาติโยม ถนนหนตางนี่เปิ้นสะอาดสะอ้าน บ่มีด่านเนาะ ด่าน คือด่านตี้จะดูแล กักกั๋นเรื่องของยาเสพติด ตรวจรถ ตรวจหยังนี่เปิ้นบ่มีนะ เปิ้นโล่ง เมืองๆ ก็จะมีด่านต่อแดน ด่านต่อรัฐ อย่างอเมริกานี่ ถ้าจะไปจากรัฐเนวาดาเข้าสู่รัฐแคลิฟอร์เนีย ก็จะมีด่านเหียตี้นึ่ง ด่านต่างแดนเขตแดน เปิ้นจะตรวจดูเรื่องพืชตี้จะเข้าบ้านเปิ้นเมืองเปิ้น แต่กฎหมายเปิ้นแรงญาติโยม กฎหมายเปิ้นแรง เปิ้นควบคุมผู้คนอยู่ อย่างกฎหมายของเรื่องยาเสพติด กฎหมายเรื่องของการพนัน อย่างลาสเวกัสเนี่ย เป๋นเมืองนึ่งในเนวาดา รัฐเนวาดา แต่มีก๋านเล่นก๋านพนัน มีเครื่องเรียกว่าสล็อตแมชชีนเนี่ยทุกตี้ญาติโยม ตี้เอาสตางค์ไปจ่อมแล้วก็กดละ ถ้ามันตรงเลขหมายได้มันก็ไหลสตางค์ออกมา แต่ว่าละอ่อนเยาวชนตี้มีอายุบ่เถิง 18 ปี๋เนี่ย ไปแตะต้องบ่ได้เจ๋นเด็ดขาด จะไปซื้อบุหรี่ จะไปซื้อสุรายาเมาบ่ได้เป๋นเด็ดขาด กฎหมายเปิ้นแรงนะญาติโยมนะ กฎหมายเปิ้นแรง เฮาก็มาดูบ้านเฮาเมืองเฮา โอ้ ไปตี้ไหนมีก้าด่าน มีก้าด่าน ก็บ่ฮู้ว่ากฎหมายเปิ้นจะคนละฉบับอย่างใดบ่ฮู้เนาะ ตำรวจไปตั้งด่าน และก็ส่วนถนนนั่นก็เป๋นทางขนส่งทางบก ขนส่งตางกระทรวงวั กระทรวงคมนาคม กระทรวงคมนาคม ก็ไปตั้งด่านเป๋นตี้เป๋นตาง เป๋นตี้เป๋นแดน แล้วไปกีดกั้นถนน ญาติโยมนะ เอาเต็นท์ เอาหยังมาใส่เต็มไปหมด บางทีโอกาส ตุ๊เจ้าประสงค์จะฟ้องด่วนไปตี้หั้นตี้นี่ ไปเจอด่าน ไปรถยาว ญาติโยมเน่อ กว่าจะผ่านด่านนี้รถยาว คิดค้นค้นหา แต่ว่าอยากจะหื้อบ้านเฮาเมืองเฮาน่ะพัฒนา พัฒนาเหมือนกับบ้านเปิ้นเมืองเปิ้น ไปไหนสะดวกสบาย เมื่อ 2-3 เดือนตี้แล้วได้ปากั๋นไปแอ่วเมืองหนานหนิง เมืองสิบสองปันนาของประเทศจีน ประเทศจีนนี่เปิ้นพัฒนาได้เวยญาติโยม ด่านตรวจนี่บ่มี แต่เปิ้นมีก๋านถ่ายรูป ก๋านถ่ายรูป มีไฟแดงไฟเขียว พอจะเข้าเขตด่าน เข้าเมืองเปิ้น รถแต่ละคันแต่ละรถตี้ผ่านเข้ามา เปิ้นจะถ่ายมับเมบมับเมบ อยู่บนตี้ไฟแดง เปิ้นฮู้ละ รถตี้เข้าไปนั้น เป๋นเบอร์อะหยัง เป๋นทะเบียนรถอะหยัง จากตี้ไหน เมืองใดเข้าไปเนี่ย เปิ้นฮู้หมด แล้วก็มีเครื่องตรวจอาวุธ เครื่องตรวจภายใน บ่ต้องมาใจ๊ผู้คนขึ้นไปตรวจ ขึ้นไปผ่อ บ่ต้องใจ๊ตำรวจทหาร เมื่อเดี๋ยวนี้ทหารเปิ้นก็มาอยู่ด่านนะ ตี้จริงก็จ้องดูชายแดน อยู่กรมกล่องชายแดน ตำรวจก็มาอยู่ด่านเหียหมดนะ ตี้จะออกไปตรวจไปนั่นไปนี่ก็ทำหื้อโจรขโมยต่างๆ เล็ดลอดเข้ามา เขาฮู้ว่ามีด่านมันก็หลบหลีกได้ ญาติโยมเน่อ อันนี้ก็ต้องดูกั๋นต่อไป รัฐบาลเปิ้นจะแก้ไข เพื่อความผาสุก ความเจริญรุ่งเรืองของบ้านของเมือง ตี้ว่าเกริ่นมานี้ก็เพราะว่าหื้อเฮาบ้านเฮานั้น หรือว่าถือว่าเป๋นเมืองพุทธ เป๋นชาวพุทธ มีผู้นับถือพระพุทธศาสนาเจริญรุ่งเรืองกว่า 94% ญาติโยมนะ แต่ว่าเฮาก็ยังมีหยังหลายๆ อย่างอยู่ ตี้ยังพัฒนาเรื่องของพุทธศาสนานี่บ่ได้ไปไก๋ แต่ว่าเฮาก็ยังมีวัฒนธรรม มีศีลธรรม มีวัฒนธรรม ยังเกาะกลุ่มกั๋นได้ดี เกาะกลุ่มกั๋นได้ดีอย่างล้านนาของเฮาเนี่ย โดยเฉพาะอย่างยิ่งก็คือเรื่องก๋านเสนอธรรมะหื้อแก่ญาติโยมออกอากาศ ทางคลื่นวิทยุต่างๆ เพื่อเข้าถึงตี้อยู่ตี้อาศัยท้องถิ่นญาติโยม เฮาก็จะได้นำวิทยุไปกระจายข่าวแม่กาด ป้อกาด นั่งกาด นั่งลี อยู่ก๋างต้งก๋างนาก็ยังอุตส่าห์หิ้ววิทยุไปตวย ได้ยินน้ำเรียงเสียงปากของตุ๊เจ้าพระสงฆ์ ได้อู้ได้จ๋า ได้เตสนาธรรม ก็เป๋นสิ่งตี้ดี เป๋นมงคล ตี้เฮาได้ยินเสียงพระ เสียงพระเจ้าพระสงฆ์ สวดมนต์แปล สวดมนต์ธรรมดา ได้ยินเสียงตุ๊เจ้าเปิ้นเตสน์เปิ้นเตสนาก็จื้นอกจื้นใจ๋ เหมือนกับเฮามีกู้มีกิ๋น โดยเฉพาะอย่างยิ่งป้อออกศรัทธาญาติโยม ตี้อยู่กับบ้านกับจองเคลื่อนไหวไปไก๋บ่ใค่ได้ ได้ยินเสียงตุ๊เจ้าเป๋นกู้เป๋นกิ๋นก็สร้างความอบอุ่นใจ๋ นั่นคือธรรมะ เข้าไปแทรกไปแซงไปเถิงตี้อยู่ของศรัทธาญาติโยมนะ อันนี้ก็เป๋นสิ่งตี้น่าอนุโมทนา เอาละ อู้จ๋ามาได้เกิ่งชั่วโมงเน่อญาติโยม จะพักเบรก พักเบรกเนี่ย ฟังเพลงธรรมะ หรือเพลงตางอำเภอฝางเนี่ยสักสองเพลงเนาะ สองเพลง เสร็จแล้วหลวงพ่อก็จะมาปะ มาปะวันนี้จะเอาธรรมมาเตสน์หื้อฟังนึ่งผูกเน่อญาติโยมเน่อ ธรรมตี้จะมาเตสน์นั้นจื้อว่าเปตพลี เปตพลีชาดก ธรรมนี้เปิ้นมักจะเอาเตสน์เดือน 12 แต่หลวงพ่อนำมาเตสน์เหียก่อน เปื้อจะได้หื้อญาติโยมได้เตรียมความพร้อม ตัณหาต๋าย ผีเก่าเต้าเมิน ตัณหาป้อหาแม่ ตัณหาปะกูลงุนงกของเฮาและต้านตังหลาย เดือนหน้าเนี่ย เดือน 12 เป๋นกาละตาน เดี๋ยวพักเบรกเหียสักกำ หลวงพ่อก็จะดื่มน้ำดื่มท่าเตรียมความพร้อม และจะเอาธรรมเปตภีมาเตสน์มาเตสนา หื้อแก่ศรัทธาญาติโยม ต้านสาธุชนได้ฮับทราบฮับฟังเป๋นลำดับต่อไป แม่น้ำสองสายไหลมาบรรจบ พบที่สบฝาง ก่อนมีวัดร้างตั้งอยู่กลางดอย ศักดิ์สิทธิ์เลิศล้ำเลอค่า สูงเทียมเมฆาเมฆลอย องค์เทพเฝ้าคอยรักษา พระพรหมมหาราชสร้างนับพันปี กว่ากาลเปลี่ยนผัน ถึงปัจจุบันงดงามอีกครา หลวงพ่อเจ้าคุณสร้างสรรค์ใหม่ ด้วยแรงร่วมใจศรัทธา พระใบฎีกาถาวรเฝ้าดู ยังขาดปัจจัย ใคร่สร้างกุฏิ พระมีดำริ ญาติโยมอุ้มชู ขอแรงบุญญา เมตตาเอ็นดู พระเณรได้อยู่ เชิดชูพระธรรม พระธาตุสบฝางอยู่กลางพงไพร บันไดเวียนวน เชิญสาธุชนช่วยอุปถัมภ์ ผลบุญโชคหนุนนำพา ผู้มาไหว้สาประจำ ซึ่งในน้ำธรรมพระถาวร ยังขาดปัจจัย ใคร่สร้างกุฏิ พระมีดำริ ญาติโยมอุ้มชู ขอแรงบุญญา เมตตาเอ็นดู พระเณรได้อยู่ เชิดชูพระธรรม พระธาตุสบฝางอยู่กลางพงไพร บันไดเวียนวน เชิญสาธุชนช่วยอุปถัมภ์ ผลบุญโชคหนุนนำพา ผู้มาไหว้สาประจำ ซึ่งในน้ำธรรมพระถาวร วัดวาอาราม เป๋นแหล่งธรรมังเขตขาม ล้อมจิตใจ๋งดงาม ให้ผู้คนในสยาม อ ารามบุญหนุนอุ่นไอ วัดเป็นที่พึ่งทางใจ ผู้คนเลื่อมใสใบบุญ เกื้อหนุนค้ำจุนศรัทธา พระธรรมนั้นเป็นคำสอนศาสดา ชี้แนะบุญกรรมนำพา ให้เดินหน้าถูกทาง พระเป็นองค์บุญ คอยชี้ทางเพิ่มพูน ให้เกิดคุณทางใจ เป็นร่มโพธิ์ร่มไทร แผ่ไปทั่วสารภาง วัดเป็นที่ยึดเหนี่ยวใจ ให้คนใฝ่สร้างความดี ชี้แนะพระธรรมส่องทาง สังคมไม่มีแตกร้าวอับลาง มีรักผูกพันสรรสร้าง ไม่อ้างว้างเดียวดาย ไปวัดทำบุญสุนทาน สดใสชื่นบานร่มเย็นร่มใจให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจจริงนา มีน้ำใจดีทั่วลา ใต้แผ่นฟ้าเมืองไทย ไปวัดทำบุญสุนทาน สดใสชื่นบานร่มเย็นร่มใจให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจจริงนา มีน้ำใจดีทั่วลา ใต้แผ่นฟ้าเมืองไทย ฟ้าเริ่มแดงแสงสุริหาย ดาวน้อยเรียงราย แสงจันทร์ก็ฉายนวลผ่อง กลุ่มของหิ่งห้อย ล่องลอยใหญ่น้อยชวนมอง เสียงริ่งรีดรีไรร้อง นั่งมองดังท้องพระโรง ฟ้ามืดมนมองหม่นยังหาย ใต้ฟ้าเรียงราย แสงไฟก็ฉายให้โล่ง ส่องพื้นทั่วลา ใกล้ๆ ไฟฟ้าเชื่อมโยง แสงสับวับวาวยาวโค้ง เหมือนดังละครโรงใหญ่ เปรียบตัวเรา มัวเมาเคล้าเหมือนบ้า กิเลสตัณหา มาติดมืดปิดหัวใจ แต่ก็ยังดี มีแสงทองส่องไว้ พระธรรมน้อมนำพาไป ดวงใจได้แสงสว่าง ฟ้าเริ่มแดงแสงส่องแล้วหนอ แว่วเสียงดังต่อ พะนอเคล้าคลอจนสาง ไก่ขันมันก้อง ระฆังกลองของฟังพลาง พระสวดมนต์จนรุ่งสาง เหมือนไฟให้ทางเห็นธรรม ฟ้าเริ่มแดงแสงส่องแล้วหนอ แว่วเสียงดังต่อ พะนอเคล้าคลอจนสาง ไก่ขันมันก้อง ระฆังกลองของฟังพลาง พระสวดมนต์จนรุ่งสาง เหมือนไฟให้ทางเห็นธรรม กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตาม ทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ ก็เจริญพรญาติโยม ช่วงตี้สอง ก็ได้มาปะมาปบกั๋นแหมครั้งนึ่ง ก็จากเมืองพะเยา เปิ้นได้ฟัง FM 106 ได้โทรศัพท์ผ่านมาตี้ท่านเจริญ ท่านเจริญก็ได้นำมาบอกหลวงพ่อว่า ปี้น้องตางจังหวัดพะเยา ผ่านคลื่น 106 ก็ใค่ฟังเรื่องของพระเจ้าฝาง พระนางสามผิว ก็มันก็จะเกริ่นอู้หื้อฟังสักหน้อยนะ หลังจากนั้นเฮาก็จะได้ฟังธรรมเปตพลีชาดก เป๋นธรรมตี้เฮามีความจ๋ำเป๋นต้องฟัง เปื้อเฮาจะระลึกเถิงบุญคุณของผู้มีพระคุณตี้เป๋นป้อเป๋นแม่ เป๋นญาติโหโยติกา จะตั้งอกตั้งใจ๋ทำบุญหื้อแก่ท่าน ในเดือนหน้าเนี่ยเป๋นเดือน 12 ตลอดทั้งเดือนน่ะ ญาติโยม ก็วัดพระบาทอุดม ก็มีความเกี่ยวข้องกับน้ำบ่อสาวา น้ำบ่อสาวา ซึ่งเป๋นน้ำบ่อตี้อยู่หน้าวัด วัดพระบาทอุดม เมืองฝาง วัดพระบาทอุดมนั้นมีเนื้อตี้อยู่ 35 ไร่ ญาติโยม แบ่งเป๋นโซน โซนวัดข้างล่าง เป๋นโซนตี้อยู่ของพระภิกษุสงฆ์สามเณร ตี้ก่ำลังฮ่ำเฮียนศึกษา โรงเรียนพระปริยัติธรรม และก็เรียนนักธรรมตรีโทเอก ก็นี่เป๋นโซนนึ่ง แล้วก็โซนตี้ขึ้นมาตางบนวัด นี่เป๋นโซนสำนักปฏิบัติธรรม เรียกว่าสำนักปฏิบัติธรรม วัดพระบาทอุดมน้ำบ่อสาวา แหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก๋านก่อนมานั้นก็เรียกว่าสำนักวิปัสสนา ได้กำเนิดเกิดขึ้นก็ในช่วงในปี๋พุทธศักราช 2503 เป๋นต้นมานะญาติโยม นมนานละ นมนาน แต่ว่าได้ยกเป๋นสำนักปฏิบัติธรรมเมื่อปี๋ 2560 นี่เองนะ เป๋นแหล่งปฏิบัติธรรมของจังหวัดเชียงใหม่ แหล่ง 21 แหล่งตี้ 21 แหมโซนนึ่งเรียกว่าโซนสวนป่า ลานอนุสาวรีย์พระเจ้าฝางพนังสามผิว อยู่หน้าวัด อยู่หน้าวัด จะมีน้ำบ่อสาวา แล้วก็มีอนุสาวรีย์พระเจ้าฝางพนังสามผิว ซึ่งหล่อด้วยทองเหลืองตั้งตระหง่าน พระเจ้าฝางนั้น มือซ้ายเกาะเกี่ยวกับพนังสามผิวอยู่ตางซ้ายมือ ด้านขวามือของอนุสาวรีย์พระเจ้าฝางก็ถือดาบ ถือดาบไว้ ดาบไว้ ก็มือซ้ายเกี่ยวก้อยกับมือขวาของพนังสามผิวเป๋นอนุสาวรีย์ ยืนตระหง่านเป๋นอนุสาวรีย์กู้กั๋น ตี้บนน้ำบ่อสาวา ถัดน้ำบ่อสาวาก็เป๋นลานกว้าง เป๋นลานกว้าง มีป่าไม้ร่มรื่น ป่าไม้ร่มรื่น ก็เป๋นวัดตี้มีกว้างขวาง มีความกว้างขวาง 35 ไร่ ญาติโยมนะ ก็จะมาวกเถิงอู้เถิงเรื่อง น้ำบ่อสาวากับพระเจ้าฝางพนังสามผิว อันนี้เป๋นต๋ำนาน แล้วก็อิงประวัติศาสตร์ ญาติโยม เฮาจะถือว่าจะเป๋นประวัติศาสตร์ก็ได้ จะเป๋นต๋ำนานเล่าขานมาก็ได้ ซึ่งพระเจ้าฝางพนังสามผิวเนี่ย ได้ปกครองเมืองฝาง พระเจ้าฝางจื้อว่าพระเจ้าฝางอุดมศิลป์นะ อุดมศิลป์ ก็เอาจื้ออุดมนะมาเป๋นวัดพระบาทอุดม อุดมศิลป์ มีพระมเหสีจื้อว่าพระนางสามผิวนะ เอาลักษณะนามมาเป๋นพระมเหสี พระนางสามผิวนี้ก็ เฮาก็บ่ฮู้ดั้งเดิมเปื้อเปิ้นมีพระราชบิดาพระราชมารดามาจากเมืองไหนเมืองไหน แต่ตี้เล่าขานว่าเป๋นลูกของพญาเมืองล้านจ๊าง ล้านช้าง ก็คือเมืองลาวปัจจุบันเนี่ย ญาติโยมนะ ล้านช้างเมืองลาว ก็ได้มาอภิเษกสมรสกับพระเจ้าฝางพนัง พระเจ้าฝางอุดมศิลป์ พระนางสามผิวมีลักษณะอย่างนึ่งก็คือ เป๋นกุลสตรีตี้สวยจดงดงาม วันนึ่งนี่ ผิวของนางจะเปลี่ยนไป เป๋นสามผิวสามสี ต๋อนเจ๊านี้ผิวขาวนวล ผิวขาวนวลเปล่งปลั่ง ต๋อนใก้เตี้ยงสายมาก็ผิวเดือง ผิวแดง ผิวแดงจ๊ำเหมือนกับผลของตำลึง ผลของผักแคบ ญาติโยม แดงจ๊ำนะ และต๋อนเย็นก็ผิวบานเย็น ละเลื่อบานเย็น เนี่ยมีสามผิว มีปีสริโสมอันงดงาม ความเลื่องลือความงามของพระนางเนี่ย เลื่องลือไปเถิงแว่นแคว้นต่างๆ ก็ได้ไปทราบพระเนตรพระกรรณ ทราบพระกรรณของพระเจ้าสุทโธธรรมราชา กรุงอังวะ ประเทศพม่าสมัยก่อนนะ กรุงอังวะ ญาติโยม ได้ทราบข่าวว่ามีกุลสตรีแม่ญิงคนนึ่งตี้เมืองฝางเนี่ย สวยจดงดงาม วันนึ่งผิวของพระนางเปลี่ยนไปสามผีสามผิว พระเจ้ากรุงอังวะก็ได้ปลอมเป๋นพ่อค้าวานิช เอาผ้ากาสีอย่างดีจากเมืองกาสีปู๊นน่ะ เมืองเลยอินเดียไป เอามาเป๋นพ่อค้า และได้นำมาถวายเป๋นเครื่องบรรณาการ ขออนุญาตเข้าเฝ้านะ ในคุ้มพระเจ้าฝางพนังสามผิว หมู่เสนามาตย์ตังหลายก็ถือว่าเปิ้นมาดี มาถวายเครื่องบรรณาการของฝาก ก็หื้ออนุญาตเข้าเฝ้า พระเจ้ากรุงอังวะหนุ่มก็ถวายผ้าไหมผ้ากาสีอย่างดี ก้มเข้าไป เปิ้นบ่หงายหน้าลูก บ่เหงยหน้า บ่หงายหน้า ก้มเข้าไปใก้ระยะก็น้อมผ้ากาสีอย่างดีถวายพระเจ้าฝางพนังสามผิว ด้วยจุดประสงค์ว่าอยากจะยลโฉม ญาติโยม พระเจ้ากรุงอังวะนี่อยากจะยลโฉม พอถวายเสร็จเงยหน้าขึ้นเนี่ย โอ้ บ่เกยหันสักกำเตื้อ คนตี้จะสวยจดงดงามอิ่มเอิบเบิกบานหน้าเต็มอย่างเนี้ย มันสลาบ ญาติโยม พระเจ้ากรุงอังวะสลาบเนื้อสลาบตั๋ว มันพ่ายไปเผียวเก๊าเขี้ยวเปิ้นเน่อ ญาติโยม อย่างเฮาไปหันใส่คนงามนี่เนาะ คนงามคนหล่อตี้ไหนมันถูกใจ๋ มันสลาบ สลาบเนื้อสลาบตั๋ว ใจ๋อ่อนเมือกิ๋นไปเผียวเก๊าเขี้ยวปู๊น โอ้ ก็กึ๊ดอยู่ในใจ๋ว่า โอ้ บ่เกยหันคนงามอย่างไหนสักเมื่อสักยามสักเตื้อ ได้มาหันเนี่ย อ่อนอกอ่อนใจ๋ อ่อนเปียเพลียแรง กึ๊ดอย่างเดียวว่า เยียะอย่างใด จะได้มาเป๋นคู่เป๋นครอง จะได้มาเป๋นคู่เจ้าชีวิตนะ พระเจ้ากรุงอังวะอย่างนั้น แต่ว่าพระนางสามผิวมีพระสวามีแล้ว คือพระเจ้าฝางอุดมศิลป์เนี่ย ญาติโยม ทีนี้พระเจ้ากรุงอังวะก็ครุ่นกึ๊ดอยู่ตลอดเวลา ใบหน้าของพระนางลอยหน้าลอยต๋า บ่เป๋นอันกิ๋นอันนอน ความรุ่มร้อนนะ ความรุ่มร้อนเกิดขึ้นในจิตในใจ๋ ปิ๊กจากเมืองฝางไป ญาติโยม ก็ยังบ่หาย ภาพอันนี้มันลอยหน้าลอยต๋า ก็กึ๊ดอย่างเดียวว่า เยียะอย่างใดจะได้นางมา มีอย่างเดียวก็ต้องทำศึกชิงนางอะ ญาติโยม สมัยก่อนเนี่ย ก็ได้ปิ๊กเอาไปเก๋ณฑ์ผู้คนตังหลาย เข้ามาตั้งค่ายห้อมล้อม ค่ายใหญ่ของพระเจ้าสุทโธธนราชา ก็อยู่ห่างจากตั๋วของเมืองฝาง วัดพระบาทอุดมไปทางทิศเหนือเนี่ย เป๋นเนินดิน เรียกว่าเวียงสุทโธ ปัจจุบันนี้ก็เป๋นตี้ตั้งของศาลอัยการเรือนจ๋ำ โรงพักตำรวจ สถานีวิทยุ สวท ฝาง เป๋นศูนย์ราชการในปัจจุบัน ห่างจากนี่ไปก็ประมาณสักเกือบจะกิโล ญาติโยม นะ ก็มาล้อมเมืองฝาง เป๋นเวลา 3 ปี๋ วันดีคืนดีก็เอาหนังสติ๊กฮ้าว ใส่ลูกหินใหญ่ขึ้นมายิงวื้อบึกมาเถิงเมืองฝาง ญาติโยม วันดีวันดีก็มาป้นค่าย คนเมืองฝางก็อยู่ในเมืองฝาง เปิ้นมีก๋ำแปงเหรอ ก๋ำแปงรอบชิดเมืองฝาง มียุ้งข้าว มีอาหารก๋านกิ๋น สำรับข้าวเก็บไว้เป๋นก๋องเสบียงไว้มากมาย ก๋องเสบียงไว้มากมาย ทหารพระเจ้ากรุงอังวะขึ้นมาป้นค่าย เอาบันไดไม้ไต่ขึ้นมา ทหารเมืองฝางก็ลบลู่สู้ฟัน ครัวทรายเนาะ ครัวทรายหด มันบ่มีอาวุธหยังตี้จะ สมัยนั้นจะมีความเจริญ มีแต่ดาบ มีแต่ของฮ้อน มีแต่ครัวทราย ตังปู๊นก็ยิงบ่าหินเข้ามาเนาะ ญาติโยม ล้อมเมืองฝางเฮาเนี่ย 3 ปี๋ จ๋นว่ายุ้งข้าวยุ้งอาหารก๋านกิ๋น บ่สามารถตี้จะออกไปทำไร่ไถนาได้ เสบียงก็เก็บใก้หมด เมืองฝางเฮาก็เลยอ่อนแอ อ่อนแอ พระเจ้ากรุงอังวะ พระเจ้าสุทโธธนราชาก็ตี๋เมืองฝางแตก ตี๋เมืองฝางแตก ทหารยามเสนาอามาตย์ก็ไปวิ่งไปล่นไปบอกว่า เมืองฝางเฮาจะแตกแล้วเน่อ พระเจ้าข้า เจ้าป้อพญาแม่พญา พระเจ้าฝางพระนางสามผิว พระเจ้าฝางกับพระนางสามผิวได้ทราบดังนั้น เกิดความวิตกกังวลด้วยความรักความผูกพันอย่างแน่นแฟ้น ต่อทั้งสองพระองค์ท่าน บ่สามารถตี้จะแยกออกจากกั๋นได้ และแหมประก๋านนึ่งจะรักษาผู้คนชนเมืองฝางเอาไว้ ปรึกษาหารือว่า เราทั้งสองเนี่ย เหตุเกิดตี้ความงามของพระนาง เราเต๊อะ เราจะมีความสัตย์ซื่อตั้งมั่น มีความรัก เป๋นความสัตย์ซื่อ เป๋นเอกฉันท์พร้อมกั๋นตี้จะพลีชีพ พลีชีพตี้ไหน ก็คือตี้น้ำบ่อสาวาท้ายเมือง นะ พระเจ้าฝางพระนางสามผิวได้อู้กับพระนางสามผิวแล้วว่า เฮาพลีชีพ เฮารักษาคนเมืองฝาง และบ่อยากจะเสียพระนางไป ก็ได้แต่งองค์ทรงเครื่องกษัตริย์เต๋มยศเต๋ม ใส่สร้อยใส่หยังสังวาลเรียบร้อย แต่งตั๋วม้าทรงม้า พระเจ้าฝางขึ้นไป พระนางสามผิวซ้อน พร้อมดาด พร้อมหยัง ก็ปากั๋นพลีชีพ ก่อนจะพลีชีพลงน้ำบ่อสาวาท้ายเมือง ก็สั่งเสนาอามาตย์ตังหลายว่า เมื่อทั้งสองพระองค์เสด็จกระโดดลงแล้ว หื้อเอาบ่อหินก้อนใหญ่ทับไว้เน่อ เพราะว่ามีเพชรนิลจินดาอะหยังต่างๆ มากมายตี้พระองค์ทรง แล้วก็เอาไว้ลงไว้ก่อนแล้ว ทีแล้วเมืองฝางแตก พระเจ้าฝางพระนางสามผิวก็พลีชีพลงกระโดดลงน้ำบ่อสาวา แล้วก็เกณฑ์ผู้คนเอาบ่อหินทับ ก้อนใหญ่ทับไว้ พระเจ้ากรุงอังวะตี๋เมืองฝางเข้ามาแตก เสนาอามาตย์ตังหลายก็โห่ซาวด้วยความชัยชนะ เมืองฝางบ่มีก๋านต่อสู้ ก็เซาะถามว่าตั๋วพระนางอยู่ตี้ไหน ประทับอยู่ตี้ไหน ขะใจ๋เอามาเป๋นเครื่องบรรณาก๋ารเหียเวยๆ จะได้ปิ๊กพม่ากรุงอังวะแล้ว มาอยู่เป๋นเวลา 3 ปี๋แล้ว ญาติโยม หมู่เสนาอามาตย์ตังหลายก็ยอมือสากว่าอำนาจอาชญาของพระเจ้ากรุงอังวะ ก็บอกว่าทั้งสองพระองค์ พระเจ้าฝางกับพระนางสามผิว ได้พลีชีพกระโดดลงน้ำบ่อสาวาเหียแล้ว เป๋นตี้น่าเสียอกเสียใจ๋เสียพระทัยเป๋นอย่างยิ่ง พระเจ้ากรุงอังวะ วิ่งไปผ่อตี้ปากน้ำบ่อสาวา น้ำยังกระเพื่อมกระเพื่อมอยู่ ญาติโยม น้ำกระเพื่อมกระเพื่อม คล้ายๆ ว่ามีวิญญาณของพระเจ้าฝางพระนางสามผิว โบกมืออำลา ว่าขอลาก่อน ลาก่อน พระเจ้ากรุงอังวะเนี่ย โอ้ สิ้นความสิ้นหวังทุกสิ่งทุกอย่าง ได้ความตั้งใจ๋ไว้อยากจะได้นางไปเป๋นมเหสีแห่งกรุงอังวะ เสียพระอกพระทัย เสียพระทัย คนเฮาถ้าเสียพระทัยตั้งใจ๋จะได้สักอย่างบ่ได้เนี่ย ญาติโยม มันบ่เอาหยังนะ ตึงบ่เอาหยังเลย พ่ายตี๋นพ่ายมือสวะปิ๊ก ปากั๋นเก๋ณฑ์ผู้คนปิ๊กกรุงอังวะ ระทมตรมใจ๋ กระไอฮากอาเจียนมาเป๋นเลือดนะ เป๋นเลือด สุดท้ายพระองค์ก็ถึงแก่ทิวงคตนะ โดยความตรอมใจ๋ต๋าย เพราะมีใจ๋ผูกพันรักมั่นกับพระนางสามผิวอย่างสุดซึ้ง รักเขาข้างเดียวเหมือนข้าวเหนียวนึ่ง น้ำขึ้นไม่ถึง หน้ามันก็แห้งอะ ญาติโยมนะ เนี่ยด้วยความผิดหวัง เพราะฉะนั้นผู้คนชนเมืองฝางก็ยังอยู่ได้ นี้เป๋นก๋านเล่าขานต๋ำนาน อิงประวัติศาสตร์ ต๋ำนานก็คือเล่าขานกั๋นสืบๆ มา แต่ประวัติศาสตร์ตี้เฮามีอยู่นั้นคือน้ำบ่อสาวา ญาติโยม เมื่อปี๋ 2530 อาตมาได้ถูกนิมนต์มาเป๋นเจ้าอาวาสตี้วัดพระบาทอุดมน้ำบ่อสาวา ก็มาครั้งแรก ตี้น้ำบ่อสาวานี่ยังรกยังอุก มันเป๋นเด่น ญาติโยม มันเป๋นเด่น เป๋นหนตาง เป๋นตี้เลี้ยงวัวเลี้ยงควายของลูกหลานปี้น้องบ้านหนองอึ่ง ใก้ๆ เนี่ยนะ ก็คนก็เอาหยังไปขว้างไปทิ้งลงน้ำบ่อสาวา บ่มีใผปฏิบัติผ่อกอยรักษาทำความสะอาด วันดีคืนดี ละอ่อนวัยรุ่นมานั่งปากน้ำบ่อ สูบกัญชาเข้าไปเมาตกลงน้ำบ่อ ไปค้างเติ่ง มีก้าขี้เยียะขี้โก๋งเขาก๋ายมาเสียงแอ้ แอ้ แอ้ โห ผลปรากฏไปผ่อว่าเป๋นคนตกน้ำบ่อ เขาเอาเจื้อกลีลายื่นลงไปสาวขึ้นมา ก็บ่ต๋าย เพราะบ่ใจ้ตี้ต๋ายของเขาเนี่ย มันเป๋นตี้ต๋าย เป๋นตี้สวรรคตของพญาเจ้าเมืองนะ ญาติโยม หลังจากนั้นมาอาตมาภาพก็ได้จ้วยร่วมกับญาติโยมได้ลองน้ำบ่อ ลองน้ำบ่อทำความสะอาด ต๋อนเฮาลองเนี่ยญาติโยมมันหอมเน่อ กลิ่นดินกลิ่นหยังนี่หอม น้ำอบน้ำหอมหอมขึ้นมา ลองลงไปปุ๊บ ไปปะบ่าหินก้อนใหญ่ ข้างๆ น้ำบ่อสาวานะมันมีงูตั๋วนึ่ง เรียกว่างูขาว เต้านิ้วจี๊เนี่ยนะ บ่ใหญ่ เป๋นงูขาว จะเป๋นเทพาอารักษ์รักษาอยู่ในน้ำบ่อนี้ก็ยังบ่ทราบบ่ฮู้ได้ญาติโยม เมื่อลองน้ำบ่อสาวาก็ได้ปากั๋นพัฒนาอยู่เรื่อยๆ แล้วก็เอาตาข่าย ตาข่ายตะแกรงมาปิดน้ำบ่อสาวา ปิดไว้เป๋นปี๋ แต่ไปเข้าฝัน เข้าฝันญาติโยมปุ้น ญาติโยมปี้น้องคนจีนอยู่ตี้สะพานเหลือง สะพานเหลืองใก้ๆ หัวลำโพงเลยไปหน่อย เปิ้นไปนิมิตฝันว่า เออ มีคนอยู่ในน้ำบ่อ เป๋นพระนางตี้สวยจดงดงาม อยากจะขึ้นจากบ่อ เปิ้นก็มาต๋ามความฝันญาติโยม มาต๋ามความฝัน สืบๆ สาวๆ เรื่องๆ ราวๆ มา มาเถิงเมืองฝางก็มาปะมาสลนปบกับอาตมาภาพ ว่าเป๋นไปได้จริงก่อว่ามีน้ำบ่อลึกอยู่ตี้นี่ และมีคนอยู่ในน้ำบ่ออยากจะขึ้นจากน้ำบ่อ อาตมาก็จี๊หื้อไปดูตี้หน้าวัดของวัดพระบาทอุดม ผลปรากฏว่าต๋อนนั้น เฮายังมีตาข่าย มีตะแกรงปิดน้ำบ่อ ก็กั๋วเขาไปตกนะ บ่ใจ้หยัง เมื่อลองน้ำบ่อเรียบร้อยแล้ว เปิ้นก็ว่าไหว้สา อู้เป๋นกำไทย ไหว้สาต้านเจ้า อยากจะขออนุญาต เอาผ้าเนี่ยเป๋นผ้าบังสุกุล เปิดน้ำบ่อ จักเอาวิญญาณของพระนางองค์เนี้ยขึ้นมาจากบ่อ เปิ้นก็ขออนุญาต เอาช่างมาตัดตะแกรง ตัดตะแกรงน้ำบ่อเลิกออกเรียบร้อยแล้ว ก็เอาผ้าหย่อนเข้าไป นิมนต์ตุ๊เจ้าสี่ต๋น อาตมาเป๋นต้นเป๋นประธาน เปิ้นก็โบกบนบานศาลกล่าวเจ้าตี้เจ้าหน มีปู่จ๋ารย์ท้องถิ่นเป๋นคนนำ ว่าเจิญดวงวิญญาณก็จักบังสุกุลขึ้นมา นี่ญาติโยมเด้อ อนิจจาวัตสังขารา ผลปรากฏว่าวิญญาณผู้สิงสถิตอยู่ในน้ำบ่อนั้น ก็ขึ้นจากน้ำบ่อ ขึ้นจากน้ำบ่อ แล้วก็เป๋นอิสระ ก็คือวิญญาณนั้นเข้าใจ๋ว่าจะเป๋นวิญญาณของพระนางสามผิว เปิ้นฝันนี่ฝันหันก้าพระนางต๋นเดียว พระเจ้าฝางนี่บ่ได้หัน ก็หลังจากนั้นมาก็ได้มีก๋านบูรณปฏิสังขรณ์ ได้เผี้ยว ได้ถาก ได้ถาง ได้ปูตั๋วนอน ทางเทศบาล เทศบาลชุดก่อน เทศบาลชุดหลัง ชุดก่อนนั้นก็ได้จ้วยกั๋นรักษาดูแลทำความสะอาด มาเถิงปัจจุบันนี้เปิ้นก็ติดไฟฟงไฟฟ้า ดูแลความสะอาด เช็ดขัดถู เป๋นหน้าตี้ของเทศบาลตำบลเวียงฝาง เทศบาลของตำบลเวียงฝางทำด้วยดีมาตลอด ปัจจุบันนี้ก็มีขายธูปขายเตียน หื้อปู๋จาธูปเตียน ต้านบางคนไปไหว้น้ำบ่อสาวา ก็เอาสตางค์ขว้างลงหยอดลง ปี๋นึ่งเฮาลองเนี่ยได้สตางค์เป๋นหมื่นๆ ญาติโยมเน่อ สตางค์เหรียญ 5 เหรียญ 10 เหรียญบาท โอ้ จะต้องเอามาขัดมาถู ส่งไปก๋องกระสาบไปแลก อันนี้ก็ได้อู้จ๋า แก่ป้อแม่ปี้น้องศรัทธา โดยเฉพาะอย่างยิ่งญาติโยมจากอำเภอพะเยา จากจังหวัดพะเยา วันนั้นเปิ้นก็มาตานเตียนเน่อ พะเยานี่มาเมื่อลูน มาตานเตียนโดยก๋านนำของสังฆะพระสงฆ์มาเจ็ดลำรถตู้ มาแวะผ่อพระเจ้าฝางพระนางสามผิว ญาติโยมนี่ก็เล่าขานต๋ำนานเน่อ ต๋ำนานจะจริงบ่จริง แต่มันก็เล่าขานสืบสานมา แต่ว่าวิญญาณของพระเจ้าฝางพระนางสามผิว ก็คงจะสถิตตั้งมั่นอยู่ตี้เป๋นอนุสาวรีย์ตี้ปากน้ำบ่อสาวาเนี่ย ญาติโยมมาไหว้มาสาขอโจ้คขอปอน ใผมาทำก๋านทำงานเมืองฝาง เป๋นข้าราชก๋านอำเภอ เป๋นตำรวจ เป๋นทหาร เป๋นผู้พิพากษา เป๋นศาล ก็จะต้องมาไหว้มาสาก่อน ใค่ว่าเป๋นสะดือของเมืองฝางน้ำบ่อสาวา แล้วก็เป๋นหลักเป๋นชัยก็คือพระเจ้าฝางพระนางสามผิว นี่ก็เกริ่นอู้จ๋าหื้อศรัทธาญาติโยมได้ฟัง จะแคมบ่แคมก็อู้ไปเมื่อเน่อ เต้าตี้ได้ทราบได้ฮู้ ได้ศึกษามา โอกาสหน้าจะเอาเรื่องของเสือเย็นหำเน่อ เสือเย็นเมืองฝางนี่มีแต๊เน่อญาติโยม ลูกหลานตี้เปิ้นได้เล่าขานกั๋นมา แต่ว่าเปิ้นบ่เลยเข้ามาในเมืองฝาง อยู่ในเขตแม่อาย เสือเย็นแต๊ๆ นะ อันนี้วันหลังจะมาเล่า มาอู้ มาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟัง เอ้า ฟังเพลงแหมสักเพลง ก็เดี๋ยวก็จะเตสน์ธรรมต่อ ยังบ่เปิดสายเตื้อเน่อ ญาติโยม ฟังเพลงก่อน คราวต้องอำลาจากกัน พวกเราจงนึกถึงวันที่เราอยู่ข้าง เมื่อจบแล้วต่างคนก็ต่างไป หากจะส่งใจใจ ตอนไหว้พระก่อนนอน ถึงคราวต้องอำลาจากกัน พวกเราจงนึกถึงวันที่เราอยู่ข้าง เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนยิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานิน โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมี สีล้านนา กษัตริย์กรุงอังวะ ได้ยินแล้วอยากยลชม สุทโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำพลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย กษัตริย์กรุงอังวะ ได้ยินแล้วอยากยลชม สุทโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำพลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย ญาติโยมก็ได้ฟังต๋ำนานอิงประวัติศาสตร์เรื่องของพระเจ้าฝางพระนางสามผิว จบลงไปก็พ่วงไปด้วยเพลงของพระเจ้าฝางพระนางสามผิว ซึ่งอาตมาภาพก็ได้เขียนและเรียบเรียงขึ้น ก็หื้อนักร้องเสียงดีเจียงใหม่เปิ้นฮ้องหื้อฟัง จบไปเป๋นตี้เรียบร้อย ต๋อนไปต่อไปนี่ก็จะได้ฟังธรรมปื๊นเมือง แต่ว่าก๋านฟังธรรมต๋ามกาลต๋ามเวลาถือว่าเป๋นมงคลญาติโยมเน่อ แล้วก็ได้บอกนัดแนะ ท่านอาจ๋ารย์บรรยง จันยันยง แล้วก็ท่านพระครูพัฒนวิกรมเนี่ย ท่านก็บอกว่า อยากจะขึ้นเมืองฝางแหมครั้งนึ่ง ญาติโยม เปิ้นจะมาธรรมสัญจรนะ จะเอาตี้บริเวณสวนป่าอนุสาวรีย์พระเจ้าฝางเนี่ย ฟังธรรมะ จะได้นิมนต์ตุ๊เจ้าพระสงฆ์ทุกสถานี ได้มาออกรายก๋านพบปะเป๋นธรรมสัญจรครั้งใหญ่ แล้วก็จะได้หาปัจจัยมาเป๋นกองทุน ค่าน้ำ ค่าแอร์ ค่าไฟ ค่าแอร์เนาะ ของสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง โซนตางเหนือ 100.25 เนี่ย อู้กั๋นตรงๆ ญาติโยมนะ เฮายังมีกองทุนตี้จะใจ๊จ่ายเกี่ยวกับค่าไฟฟ้า ค่าแอร์ เกยมีอยู่ครั้งได้ฝากเป๋นสมุดบัญชีของธนาคารไว้ ก็มันก็เบิกจ่ายไป บางทีเครื่องมันเสียมันหยัง ก็ตรงโต๊ะ เงินบ่ปอก็จักของตั๋วเก่าพ่อง คนนั้นพ่อง คนนี้พ่อง หื้อท่านเจริญไปซ่อมเครื่อง เครื่องนี้ต้องไปเช็ค ญาติโยม เครื่องส่งเนี่ย อย่างเปิ้นเช็ครถยนต์น่ะเนาะ ท่านประธานคลื่นวิทยุสีขาว ท่านอาจารย์ยันยงก็บอกว่าอยากจะมาจ้วยหลวงพ่อตี้เมืองฝาง ในวันตี้ 7 ตุลาคมเน่อญาติโยมเน่อ วันตี้ 7 ตุลาคม เฮาจะได้ฟังธรรมสัญจร น้ำเรียงเสียงปาก จากครูบาอาจารย์ตี้จัดสถานีต่างๆ เตรียมตั๋วเตรียมใจ๋ไว้เน่อ บางทีก็จะได้แป๋งซองเนาะ แป๋งซองบอกบุญ หื้อแก่ศรัทธาญาติโยมเป๋นกองทุนใจ๊จ่าย เป๋นกองทุนของวิทยุ ชุมชนคณะสงฆ์อำเภอฝาง เปื้อจะได้เผยแผ่ธรรมะ และตางดอยหล่อ ตางปี้น้อง ตางสันป่าตอง จอมตอง ตางสะเมิงได้ยิน อยากจะเอาฮู้เอาจ้างซอมาตวยเน่อ ถ้าได้แม่แสงเอ้ยมาตวยก็ดี แม่แสงเอ้ยป่าดำ หรือไอ้แตน ไอ้หยังสู้ซ่า ลุงใจ๋ หรือลุงอะหยังสู้ซ่านั่นนะ ฮะ ไอ้แซมสู้ซ่าเนี่ย มาแซมดีเนาะ มาร่วมด้วยช่วยกั๋น เป๋นสันทนาก๋าร คือหลังจากตี้ฟังเทศน์ฟังธรรมแล้ว ญาติโยมก็จะได้ฟังซอ ฟังซอข้อคิดเรื่องธรรมะ เลยจะได้ฟังเพลงธรรมะ เรื่องเล่าเรื่องอะหยังต่างๆ ไอ้แซมสู้ซ่าเนี่ย กับลุงใจ๋เนี่ย ได้หันไลน์หันเฟซ เปิ้น โอ้ เป๋นคนล้านนา ก็ฝากไปตังต้านอาจ๋ารย์ ผอ. ขึ้นสีขาวเฮาตวยเน่อ ถ้าทาบทามได้นี่นะ ถ้าทาบได้ หลวงพ่อก็อยากจะเชิญชวน คือมาสันทนาก๋าร มาปบมาปะกับปี้น้องอำเภอฝาง แม่อาย ไชยปราการ บ่ใจ้ว่ามีภาคตี้จะฟังธรรมะอย่างเดียว เฮาฟังเพลงฟังซอตี้เป๋นไปในทำนองของก๋านสร้างสรรค์ รักษาศีลห้าพ่อง คืนศีลห้าพ่อง จะเป๋นก๋านดี ฝากตวยเน่อ ฝากไปตวย ถ้าจ้างซอนักร้อง ไอ้แซมสู้ซ่า หรือลุงใจ๋ได้ยินได้ฟัง ตุ๊เจ้าเมืองฝางเน่อ ขอเจิญ เจิญไป เจิญไป วันตี้ 7 ตุลาคม รับรองเลี้ยงเข้าตอน รับรองเลี้ยงเข้าตอน ถ้าเฮามีจ้างซอจ้างจ๊อย แล้วก็ผู้ลำนำเสียงเพลงธรรมะข้อคิดต่างๆ เนี่ย มันจะเป๋นก๋านจูนร่วมกั๋น จูนร่วมกั๋น อยู่ร่วมกั๋น สร้างสรรค์ร่วมกั๋น บางท่านบางคน ก๋านก่อนมาเฮามาจ๊อยมาซอนี่ เปิ้นจ้างมาโล อันนี้มาด้วยจิตอาสา มันมีคุณค่า จิตอาสามาร่วมอนุโมทนากับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ นี่เป๋นไปได้ขอฝากเน่อ ฝากตังต้าน ผอ. ต้านพระครูพัฒนวิกรม ต้านอาจ๋ารย์ยันยง และ หื้อมีญาติโยมตี้จัดรายก๋านก็เอามาร่วมกั๋นในวันนั้น วันตี้ 7 วันตี้ 7 ถ้ามาได้ก็ต้องมาก่อนเพลนะ ในเมืองฝางเฮาตั้งโรงทานเนาะ ตั้งโรงทานเลี้ยงเพล เลี้ยงอาหารก๋านกิ๋นสนุกสนานกั๋น นี่คือหมู่เฮาเราชาวพุทธ พุทธบริษัทต้องเป๋นนึ่ง จ้วยเหลือเฟือฟาย แต่เงินปัจจัยนั้นก็ มันก็มีพ่อง มีพ่อง แต่ว่าเฮาอยากจะได้ร่วมกั๋นเป๋นก๋องทุนในก๋านเผยแผ่ต่อไปเนี่ย ญาติโยม เอาละ วันนี้จะได้เตสน์ธรรม จื้อว่าธรรมเปตพีชาดก ก่อนจะเตสน์นี่ก็ญาติโยมเปิ้นได้ฮอมกั๋นเตสน์กั๋นตำไว้เน่อ เมื่อปฏิบัติธรรมวันแม่นี่ฮอมไว้แล้วอะ บึดจะมาอ่านทบทวนแหมกำ ว่าใผได้ฮอมไว้พ่อง ตังปี้น้องเมืองฝาง ตี้มาประพฤติปฏิบัติธรรมวันแม่ ได้ฮ้ายได้ฮอมเป๋นกั๋นเตสน์กั๋นนำ จะได้อนุโมทนาต่อไป ตั้งใจ๋สดับฮับฟังเน่อญาติโยม ใจ๊เวลาประมาณสัก 30 นาที เหลือจากนั้นสัก 20 นาที เฮาก็จะได้เปิดสายอู้จ๋ากับป้อแม่ปี้น้องศรัทธาญาติโยมเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทังโข ภะคะวา ราชะกะเห วิหะรันโต เวณุวะเน นิสายะ อิมัง ธัมมะเตสะนัง อาหาริตวา ปิมปิสารัง อารัมภะติ ราชะจินเตสิ มาตาปิตา จะ ญาตา กายะ ไมหัง กาละกะตานิ กุสะละธัมมานิ ญาติเปตะรัมปาติติ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นมาจุมนุมสันนิบาต จุ่งตั้งประสาทหูดาฟังธรรมเตสนา หื้อปากั๋นสนำจ๋ำไว้ในมโนทวารวิถีจีวิต แล้วนำไปพิจารณาหื้อถ้วนถี่ อันจักเป๋นมรรคาวิธี หนตางไต่ปฏิบัติเข้าใก้เนรปานแก่ต้านและผู้อื่น อย่ามัวเมาสนุกจึมเจินหกเต้นตื่นประมาทลาสา หื้อมีความกตัญญูกตเวทิตา หมั่นกึ๊ดเถิงยังปิต๋ามารดาญาติกาครูบาอาจ๋ารย์ ฝูงอนิจจก๋านต๋ายจากอัตภาพ พรากจากเมืองคน ได้นำต๋นตั๋วเมือสู่ปรโลกปายหน้า อันบุญกรรมบาปกาหากนำไปต๋ามคติวิสัยแห่งไผมัน อันคนเขาได้กระตำไว้ปางก่อน จักไล่สอนตวยต๋ามต๋น กันว่าได้กระทำกุศลแรงกล้า ก็จักนำไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ ปุคคละผู้ใดได้กระทำอกุศลกรรมไว้น้อยมาก กรรมวิบากอันนั้นเล่าก็จักนำเอาต๋นตั๋วไปเกิดตี้นรกเดือดอบาย เหตุเจตนากายเป๋นตั๋วกรรมจักนำไปเกิดต๋ามก๋ำเนิดยถากรรม ข้อสำคัญคือเวลาจักต๋าย ดับขันธามรณา กันได้กระตำกุศลกรรมส่วนบุญไว้มาก ก็อาจจักมีสติขวาดฮู้ตางดี ได้หันวิถีตางเตียวไต่ หื้อเข้าสวยสู่ห้องจั๊นฟ้าเลิศ และไปบน กันปุคคละคนใด ได้ทำอกุศลกรรม ได้กระตำบาปไว้มาก กรรมอันนั้นหากจักนำหื้อมีจิตจ๋ำสลำประหลาดยุยง ได้กึ๊ดเถิงตางบาปอันต๋นได้กระทำมา เพราะเจตนาเป๋นต้นเหตุ ต๋ามดังพระเตสน์เตสนาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดูราภิกขุตังหลาย บาปบุญกรรมอันใดย่อมสำเร็จโดยเจตนาเก๊าแห่งใจ๋ กรรมอันนั้นย่อมจักจ๋องจักนำไป เป๋นเหตุหื้อได้ไปตกข้องเขตอบาย บุญกรรมตังหลายย่อมนำไปสู่กู้ผู้กู้ญิงจาย เหตุนั้นเฮาตังหลายบ่ควรประมาท หื้อมีสติขวาดฮู้เถิงความต๋าย ตุ๊กเจ๊างายเย็นค่ำ หื้อได้พร่ำหมั่นกระตำบุญ หื้อฮักษาศีลฟังธรรมเมตต๋าภาวนาไปอย่าขาด หื้อได้หยาดน้ำหมายตาน อุทิศกุศลหื้อแก่วงศ์วานญาติกาผู้อันมรณาไปสู่ปรโลกปายหน้า กันเขาได้ตกถอยจ๊าอยู่ในห้องละ และอบาย หื้อเขาตังหลายได้ป๊นจากตี้ยาก ได้ออกจากตี้พาน ได้อยู่สุขสำราญโดยอำนาจบุญกุศล หื้อได้นำต๋นไปเกิดตี้จั๊นฟ้าเลิศตาวติงสา ได้จื้อว่าหมู่เฮาลามีกตัญญูตา เปื้อแผ่ตอบแตนคุณป้อแม่และญาติกา กับตังวงศาครูบาอุปัชฌายะอาจ๋ารย์ ต๋ามดังพระทศพลญาณได้เตสนาแก่พญาปิมปิสาร ในอดีตกาลปางก่อน ต๋ามบทบาทถ้อยบาลีอันมีมาแต่เก๊า เปื้อหื้อหนุ่มเฒ่าได้สดับฮับฟัง หื้อกั๋นบำเพ็งฟังธรรมไปอย่าขาด อย่าได้ประมาทลาสา เต๊อะ อตีเต กาเล ในกาละเมื่อพญาปิมปิสารอยู่สถิตสำราญไสยาสน์ นอนในหอปราสาทผังกา ราตรียากลางคืนจักดาใก้รุ่ง ต้านก็มากึ๊ดขุงคะนิงหา เถิงยังปิตามารดาและญาติกา ผู้อันมรณาไปสู่ปรโลกไปหน้า ว่าเขาเจ้าข้าได้สุขหรืออยู่ในจั๊นฟ้า หรือว่าได้ทะลงตุ๊กข์อยู่ในอบายนั้นจา ก๋านพิจารณาไปต๋ามเหตุก็ฮู้แจ้งเจตในหอระไทย ว่าปุคคละผู้ใดดับขันธ์ไป จักได้เถิงสุขและตุ๊กข์นั้น ก็แล้วแต่กรรมสองประก๋าน จักติดตวยต๋ามไต่บ่เว้นไว้แก่คนใด ปุคคละผู้ใดได้กระตำกรรมอันประเสริฐ กุศลอันล้ำเลิศ จักนำไปเกิดตี้จั๊นฟ้าเลิศไปบน ก๋านได้กระตำอกุศลกรรมวิบากไว้มาก ก็เตี้ยงจักได้ไปสู่อบายจะแลนา ในกาละยามนั้น พญาปิมปิสารก็มากฎหมายก๋านดูแถมว่า แม้นว่าฝูงเหล่าญาติกาแห่งตน ได้กระตำบาปไว้ ก็เตี้ยงว่าจักบ่ได้ป๊นจากบาป กูจักกระตำดังฤๅจา พญาก็มาคะนิงใจ๋ตนบ่ขาด ก็ขวาดฮู้แจ้ง ในหอระไทยว่า ปุคคละผู้ใดจักเหนือกว่าพระพุทธเจ้าเตี้ยงบ่มี ปะโตวะ กันรุ่งแจ้งมาแล้ว พญาต๋นแก้วก็หื้อแต่งได้ยังโภชนะอาหาร พร้อมโดยปริวารมวลหมู่ เสด็จเข้าไปสู่เวณุวนาราม อันเป๋นสถานแห่งพระตถาคตะพระทศพลญาณ พระองค์ก็ยอมือสานก้มกราบน้อมอภิวาทวันตาว่า นะโมตัสสะภะคะวะโต ตราบเถิงสุปฏิปันโน สุดยอดปริโยสาร แล้วก็นั่งอยู่บนอาสนะ จึงปุจฉาถามความปริวิตกกับพระผันแผ้ว เปื้อหื้อแล้วแต่ความสลังสังกา ว่า ภันเต ภะคะวา ผู้ข้าไหว้พระบาทไท้ต๋นมีโสภาคยะอันงาม ขอนิมนต์พระผู้บานนะ จงมีมหากรุณาผายโผดเตสนาธรรมหื้อแจ้งโสดเสี้ยงสลังสังกา ผู้ข้าก็มาปริวิตกเถิงปิตามารดาและญาติกาตังหลาย ฝูงอันจุติต๋ายจากเมืองคน นำเอาต๋นตั๋วไปสู่ปรโลกไปนา ผู้ข้าก็มายินกึ๊ดเถิงหาฝูงญาติกาแห่งผู้ข้า บางพ่องก็มีผญาปัญญาฉลาด เจียนักปราชญ์บัณฑิต กระทำสุจริตกรรมอันมาก กันเขาดาบจิตจากอันเป๋นคนก็เตี้ยงนำต๋น ไปเกิดจั๊นฟ้าเลิศตาวติงสา ลางพ่องก็เป๋นคนปาลาหยาบจ๊า กรรมบาปกาหากนำไปเป๋นเปรตวิสัยอสุรกาย อยู่ในอบายตังสี่ มีนรกเป๋นต้น เขาเตี้ยงบ่ได้ป๊นแต่ดีหลี จักกระตำสันใดดีแลหื้อเขาได้ป๊นจากอันเ ตี้ต้องตุ๊กข์โต้ษแล้วเสวยสุขโสดในเตวโลกนั้นจา ขอพระพุทธเจ้าจงเตสนาผายโผดหื้อเป๋นประโยชน์แก่ผู้ข้าตังหลายแด่เต๊อะ ภะคะวา อันว่าพระบรมศาสดาต๋นมีโสภาคยะอันงาม ได้ยินกำถามดังนี้ จึงไขขะอุบแก้วจี้เตสนา ว่าดูรามหาราชะ ต๋นเป๋นเจื๊อกษัตรา ต๋นเป๋นนายกาผู้ประเสริฐ มีศรัทธาล้ำเลิศในศาสนา ถ้อยกำอันมหาราชะเจ้ากล่าวมานี้นา เป๋นคุณาลังก๋าร มีประโยชนะสุขุมาล ถูกต้องต๋ามแบบเบ้าแห่งโพธิสัตว์เจ้าตังหลาย ได้ขงขวายกระทำกตัญญูกตวาทิตา ตอบแตนคุณปิต๋ามารดาญาติกา ฝูงอันมรณาต๋ายจากแม่นเขา ได้ตกตุ๊กข์ยากไร้ประก๋านใดก็ดี ก็หื้อมีศรัทธาเลื่อมใสในคุณพระรัตนตรัยแก้วเจ้าสามประก๋าน กระทำบุญหื้อตานไปต๋ามแต่ได้ อุทิศบุญแผ่ไปหาฝูงญาติกา จื้อว่าได้มาตอบแตนบุญคุณแห่งฝูงญาติกาตังหลาย ปุคคละผู้นั้นได้จื้อว่าเป๋นนักปราชญ์ ฮู้ฉลาดโดยปัญญา ปริปูรณาไปโดยอริยทรัพย์เจ็ดสิ่ง เป๋นเข้าของอันยิ่งดี ล้ำนักหนา ก๋านอันใด มหาราชะมาเกิดเถิงหายังฝูงปิต๋ามารดาและญาติกาตังหลาย อันจุติต๋ายไปสู่โลกไปนา กันเขาได้ตกถ่อยจ๊าอยู่ในอบาย ใค่หื้อเขาตังหลาย ได้ป๊นจากตุ๊กข์ หื้อเขาได้เสวยสุขเสถียร จุ่งมีศรัทธาเปียร เลื่อมใสตกแต่งจตุปัจจัยตังสี่ มีผ้าจีวรภิกขังหาร ขอมาถวายเป๋นตานแก่อริยสังฆะเจ้า เจื้อโคตรเหง้าสาวกา แล้วอุทิศบุญไปหาฝูงญาติกาปี้น้องอันไปตกอยู่ห้องอบายหมู่เขาตังหลาย ก็จักได้ป๊นจากตุ๊กข์ ได้เสวยสุขอยู่บนจั๊นฟ้าตวาติงสา โดยกุศลนาบุญอันผู้มีผญา หากได้กระตำมานี้แลนา ก็มีผละอานิสงส์หาสังจักเปรียบเทียบเปรียบเทียมบ่ได้ แม้นมหาพรหมมีปัญญาทิพย์ได้ 9000 ต๋น ก็บ่อาจจักนับผละผลอานิสงส์นั้นได้ เต้าเว้นไว้แต่กูพระตถาคตะต๋นเดียว ดูรามหาราชะ ส่วนฝูงเปรตนรกกันว่าตกมาเถิงเดือน 12 มาไคว่ก็เถิงกาละก๋านตานได้มารอด จ่ายมภิบาลก็มาตอดอนุโมทนาอนุญาตปงป่อยหื้อสัตว์นรกตังหลายได้มาเยี่ยมก๋าย ยังมหาฝูงวงศาปี้น้องอันอยู่แห่งห้องเมืองคน เปื้อออกมาขอฮับเอากุศล ส่วนบุญตานแห่งญาติกาอันได้อุทิศนาบุญไว้ถ้า เปื้อบ่หื้อเขาได้อ่อยหน้าปิ๊กป้อกลับคืนไปสู่อบาย อันฝูงเปรตตังหลายขึ้นมารอดห้องเมืองคนแล้วก็รีบผันแผ้วไปเซาะสอดแสวงหาฝูงเหล่าญาติกาปี้น้อง อันอยู่แห่งห้องเมืองคน เปื้อหวังจักได้ฮับเอาส่วนบุญกุศล ปาหื้อต๋นได้ป๊นจากอันเป๋นเปรตออกจากห้องเขตในอบาย ส่วนเปรตฝูงอันเป๋นปิต๋ามารดาปู่ย่าต๋ายายก็รีบแล่นผะผายไปฝูงหมู่คกุลจุมนุมลูกเต้า ฟั่งไปหาหลานเหลนตังหลาย ส่วนเปรตฝูงเป๋นอันลูกเต้าหลานเหลน ก็ฟั่งลุกแล่นไปเซาะหา ปิต๋ามารดาปู่ย่าต๋ายายของใผของมัน แล่นสับสนสับสอดพับทุกสรอกสถานแห่งห้อง เปรตฝูงเป๋นน้องก็แล่นไปหาปี้ ส่วนเปรตผู้เป๋นปี้ก็แล่นไปหาน้อง ยังแห่งห้องเก๋งหา ส่วนเปรตสามิกาก็ไปเซาะหาภริยาเมียเก่า ส่วนเปรตฝูงเป๋นภริยานั้นเล่าก็ไปเซาะหาผงผัวเก่า พับควับเล่าไปมาต๋ามเก๋งหา และกองน้อยใหญ่แล่นพับไขว่ไปมา ในวัดวาอาราม พับศาลาและกุฏิลงโบสถ์ เพื่อประโยชน์ใค่ฮับเอาของส่วนบุญตาน หื้อได้ป๊นจากอันเป๋นเปรต พ่องก็ไปสำแดงเปรตอสุรกาย ส่วนฝูงเปรตตี้ได้ไปปบใส่ฝูงญาติกา ผู้มีศรัทธาฮู้จักคุณปิต๋ามารดาและญาติกา แล้วได้มากระทำบุญไหว้ทากั๋น เขาได้ฮับเอาแล้วดังอั้นก็กลับเปรตนาขึ้นสู่จั๊นฟ้าเลิศเมืองสวรรค์ ส่วนเปรตฝูงบ่ได้ปะหันยังญาติกาฝูงหาศรัทธาบ่ได้ ก็ลวดบ่ได้ฮับส่วนบุญกุศล ก็จะเดินเววนเซาะสอด พับรอดห้องไปมากระทำสัญญานานาต่างๆ หื้อปี้น้องจาวบ้านได้ยินได้ฟัง พ่องก็ไปเข้านิมิตฝันบอกหื้อหมู่คนปนปันปี้น้อง พ่องก็ไปสู่ครูบาอาจ๋ารย์ตี้ถือกรรมฐานเคร่งครัด ต๋นแห่งโดยพรหมวิหาร แล้วก็บอกอาก๋านตุ๊กข์ยากอดกั้นอยากอาหาร เป๋นตุ๊กข์ผานลำบาก ว่าขอหื้อบอกหมู่ญาติปี้น้องปงปัน หื้อรีบกระทำบุญหื้อตานมาพ่องเต๊อะว่าอั้นนะ เปรตลางพ่องก็เซาะสอดดันไปมากั๋น ปะใส่กั๋นก็จ๋าถามกั๋นว่า ต้านตังหลายเหย ยังได้ฮับส่วนบุญกุศลนาบุญ อันฝูงญาติกาปี้น้องแห่งต้านกระทำบุญมาหาพ่องแล้วกา เปรตลางพ่องก็จ๋าตอบว่า ตู่ข้าได้ฮับแล้วว่าอั้น ลางพ่องนั้นก็ตอบว่า ตู่ข้ายังบ่ได้ฮับเตื้อแล ตี้นั้นเปรตฝูงอันบ่ได้ฮับส่วนบุญกุศลผลตานก็มีความเววนร้อนใจ๋ ว่าจักกระทำฉันใดเล่าจา ตั้งแต่ข้าออกจากนรกจวนจักดาเถิงเวลากำหนดหมดเขต เหตุว่ากรรมไปหลังเฮาได้กระทำไว้มาก วิบากอันนั้นหากมากั้งบัง บ่หื้อได้ปะหันยังปี้น้อง ลวดได้ตุ๊กข์โศกต้องเวทนา บาดนี้เฮาหาตี้เปิ้งอาศัยบ่ได้ เหตุบ่ได้กระทำบุญไว้เมืองคน บ่ได้กระทำกุศลสังสรรค์ญาติ เป๋นต้นว่าใส่บาตร รักษาศีล ฟังธรรม บ่ได้กระทำกรรมอันดี มีเมตตาภาวนา บ่ได้บวชในศาสนาพระพุทธเจ้า บ่ได้ยกเอาลูกเต้าหลานบวช เหตุนั้นจึงได้ลวดมาเป๋นเปรตเสวยตุ๊กขเวทนา ฝูงญาติกาก็ซ้ำมาบ่กึ๊ดรอด เมื่อเฮาต๋ายละตอดสัมปติ ละหื้อเขาสืบแตนมา เขาก็ซ้ำเป๋นคนพาลา หาผญาปัญญาบ่ได้ ฮับสัมปติเฮาไว้แล้ว ก็บ่กระทำบุญตวยหา อโห วตา โอยหนอ มาเป๋นตุ๊กข์แลหนอ สังเฮามาปอมาเป๋นปุนดังอี้ยิ่งกว่า เฮานี้จักกระทำสันใดเล่าจา ส่วนฝูงเปรตสามิกาและภริยา ต่างก็มาจ๋มมาซา หื้อแก่หมู่อันได้อยู่ร่วมกั๋นอยู่ตวยกั๋นในเมืองคนเมื่อก่อนนั้นแล สัพเพ จะ นาลัง พ่องได้ต๋ายจากกั๋นไป ก็ยังมีอาลัยข่วงห้อง เป๋นตุ๊กข์โศกต้องอาลัย ลูกกึ๊ดใจ๋กระทำบุญไปหา ลางพ่องนั้นนาก็บ่หอนหาแถมหากั๋นดับขันธา ต่างคนก็ต่างไปเซาะแสวงหามาใหม่ กั๋นได้แล้วลวดบ่เกิดรอดจะเถิง ป้อยมาลำเบอมาบ่กึ๊ดเถิงหายังบุญคุณตี้อันได้อยู่ร่วมกั๋นสร้างกั๋นมาเมื่อก่อน จ๋ำพวกนี้แหละนา เป๋นคนอัฏฐปาลา หาผญาปัญญาบ่ได้ เพราะหลงอยู่ในอำนาจตัณหา ลางพ่องก็มีกตัญญูต๋ากึ๊ดเถิงหา เป๋นเตื้อมีใจ๋ใฝ่เอื้ออาลัย ยังฮู้กระทำบุญไปหาต๋ามกาละเวลา เดือนไหนและปี๋ไหนละเตื้อ ลางพ่องนั้นบ่ขาดสักวัน แม้นว่าได้ใหม่แล้วก็ยังกึ๊ดใจ๋ใค่ฝันเถิง มีความร่ำเปิงมาเป๋นเตื้อ มีใจ๋ใฝ่เอื้อเป๋นเวลา จิ่งจ๋ากับลูกเต้าว่าหื้อสูเจ้า หมั่นตานขันข้าวหื้อป้อแม่สูเจ้าพ่องเน่อ ว่าอั้น สัพเพ เปตา ส่วนเปรตฝูงอันหาบุญกุศลบ่ได้ ก็ปากั๋นมาจ๋มมาซามหาตี้เปิ้งอาศัยบ่ได้ กั๋นว่าเถิงก๋ำหนดมาใค่ ก็จักกลับไปสู่นรกตี้เก่า จักได้เสวยตุ๊กข์แถมเล่า เหมือนนั้นประมาณว่าได้ 500 จาติ ต๋ามกรรมวิบากอันได้กระทำมา เปรตตังหลายก็มาจ๋มมาซาม ด้วยกำว่าต่างๆ นานา หื้อฝูงญาติกาลูกเต้าหลานเหลนตังหลาย โดยปริยายหลายประก๋าน ว่าเขาตังหลายสังบ่กระทำบุญตานมารอด บ่บ่เกิดตอดเถิงเฮา เขาอยู่แห่งห้องและเมืองคน สังบ่มีความประสงค์จงใฝ่ บ่เกิดใค่กระทำบุญมาหา เขาฝูงนี้ป้อยมาเป๋นคนปาลาบอดใบ้ หันว่าได้สืบแตนเข้าของแห่งเฮาไว้ ซ้ำบ่ได้กระทำบุญมาหา เขาเป๋นคนอกตัญญูต๋า บ่ฮู้จักคุณคะคุณวงศาคณาญาติ ส่วนฝูงเปรตอันเกิดในอบายตังสี่ เกิดเป๋นรุกขเทวดาอยู่ต้นไม้ เกิดเป๋นเทพไท้ในเมืองสวรรค์ ก็เอากั๋นมาประจุมจุมนุมกั๋นในสกละจุมปูทวีป ต๋ามจารีตก๋ำหนดประเวณีเดือน 12 ปี๋ไหนละเตื้อ มนุสสาปิปุคคละผู้มีศรัทธาหยั่งเจื้อ มีใจ๋ใฝ่เอื้อในพระแก้วเจ้าสามประก๋าน ปากั๋นกระทำบุญหื้อตาน รักษาศีลฟังธรรมไปตุ๊กวัน ใจ๋ใจ๋บ่เว้นไว้สักวัน ดังอั้นญาติกายาโม ส่วนว่าญาติกาตังหลายฝูงอันต๋ายไปเป๋นเปรต ได้ทะลุงตุ๊กขเวทนาได้ 500 จาติเหิงนาน ได้มาฮับส่วนบุญตาน จึงจักได้จักป๊นจากเป๋นเปรต กลับก๋ายเปตนาเป๋นเตวบุตรเตวดาก็มีแล อันว่าเตวบุตรเตวดาอันอยู่ในห้องฟ้าเมืองบนก็ลงมาฮับเอาเตวดาฝูงปี้น้อง หื้อเข้าไปอยู่ห้องเมืองสวรรค์ โดยเตจะบุญกั๋นกระทำบุญผายแผ่หื้อรอดแก่ญาติกา กตัญญูตาเผื่อแผ่แตนกูลป้อแม่วงศา ก็มีวันนั้นแล ตังสุตั๋วพญาปิมพิสาร ได้ฟังธรรมเตสนาแล้วก็มีใจ๋ผ่องแผ้วในหฤทัยยินดีแล้วก็ก้มกราบอัญชุลีไปสู่ทะยานตี้อยู่แห่งต๋นก็มีแล กันมารอดแล้วก็หื้อตกแต่งได้ยังโภชนาหาร มีองค์ก๋านหื้อเสนาอามาตย์ป่องออกเป่าประกาศแก่พญามหาราชได้มีศรัทธาหื้อตกแต่งดาปัจจัยตังสี่กั๋นเถิง วันรุ่งเจ๊าก็พร้อมโดยปริวารมวลหมู่เข้าไปสู่พระสัพพัญญูเจ้าก็ถวายข้าวภิกขาหาร กับตังบริวารพร่ำพร้อมยอยื่นน้อมถวายตานแก่พระภูบาลพุทธเจ้าพร้อมกับโดยอริยสังฆะเจ้าหมู่ขีณาว่า นะโมตัสสะ ตราบเถิงปาย แล้วก็ถวายบทว่า อิมานิมะยังภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโนภันเต อิมานิภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ดังนี้แล้ว พร้อมกั๋นตั้งกำผาถนาต๋ามมักใฝ่ แล้วก็อุทิศนาบุญหยาดน้ำหมายตานหื้อแก่ญาติกาวงศ์วาน ฝูงอันต๋ายไป กันพระพุทธเจ้าฉันแล้วก็เตสนาธรรมว่า ธัมมวรัง พุทธาติ ปุคคละผู้ใดมีศรัทธาเลื่อมใสได้สร้างอารามกุฏิวิหาร ศาลากว้านตานอาสรม โรงอุโปสถะแก่สมณะเจียงคาน สร้างหนตางเป๋นสาธาร มีศรัทธาตานจุงต่อฉัตร พระปัต กระปัตวี ตั้งผ้าอาบน้ำฝน สบงจีวระ เครื่องบริโภคแก่สมณะ ต๋ามกาละประเวณี เมื่อเดือนปี๋เดือนจีปี๋ใหม่ อย่าหื้อได้ขาด ปากั๋นหยาดน้ำอุทิศบุญไปหา ฝูงอันคนมรณาต๋ายไปสู่ปรโลกไปนา แม้นเขาเจ้าข้าได้ไปตกถ่อยจ๊าอยู่ในห้องลาและอบาย ได้ต๋ายเป๋นเปรต เป๋นอสุรกาย สัตว์เดรัจฉาน เขาก็จักได้ฮับส่วนบุญตานอันกระทำไว้ เขาก็จักอ่อยหน้า ไปเกิดสุคติสวรรค์ เสวยวิมานคำอันประเสริฐในจั๊นฟ้าเลิศตุสิดา ส่วนตั๋วต๋นต้านผู้ใดหื้อตานกั๋นปางปัญจขันธ์ตังห้า ก็จักได้อ่อยหน้าเมือเกิดบนจั๊นฟ้าเลิศตาวติงสา เป๋นพญาอินทร์กิ๋นสวรรค์จั๊นฟ้า มีนางเตปะปัญญา เป๋นปริวารประมาณว่าได้ 2 ตื้อ 5 ล้าน อยู่นานประมาณ 5,000 จ๊า กันป๊นจากจั๊นฟ้าก็จักได้ลงมาเกิดเป๋นเมืองคน เป๋นจักรวรรดิราชต๋นองอาจ ตาปราบทวีปน้อยใหญ่นับอันได้ 2,000 เป๋นปริวารนานประมาณได้ 1,000 จ๊า เสวยศิวิราช ก็ได้ 1,000 จ๊า ก็โดยอานิสงส์ตานตังหลาย ได้ฟังธรรมกระทำบุญหื้อตาน รักษาศีลเมตตาภาวนา ต๋ามดั่งเตสนามานี้แลนา เตสนาวสาเน ในเมื่อแล้วพระธรรมเตสนา พญาปิมปิสารพร้อมโดยปริวารอามาตย์เสนา ก็อุทิศนาบุญผายแผ่บุญกุศล หื้อไปเถิงแก่ขกุลวงศา ฝูงเป๋นเปตวิสัย ขอส่วนบุญอย่างนี้ไปจุไปรอดฝูงเขา อันจุติต๋ายไปเป๋นเปรต ทะลงตุ๊กขเวทเวทนา หื้อนาบุญกุศลอันเกิดจากก๋ายกัมมัง วจีกัมมัง มโนกัมมัง จุ่งไปอุปถัมภ์ก้ำจู หมู่ปิตามารดาและญาติกาแห่งผู้ข้าตังหลาย หื้อได้ป๊นจากตี้ตุ๊กข์ หื้อได้เสวยสุขในวิมานคำ อันพร่ำพร้อมไปโดยแผ่นผ้าเครื่องเงื้องเครื่องง้าอลังก๋าน ในวิมานคำอันประเสริฐ ตี้จันทร์ฟ้าเลิศไปบน ในกาละนั้น เปรตฝูงเป๋นญาติกา ก็มาอนุโมทนาตาน ฮับเอาส่วนบุญตานตังหลาย แล้วเอาต๋นผันผายไปเกิดในจันทร์ฟ้าเลิศตวติงสา เป๋นเตวบุตรเตวดาในวิมานคำปราสาท สูงได้ 12 โยจนะ ประดับประดาไปโดยแก้วเจ็ดประก๋าน รุ่งเรืองงามหาสังจักมาเปรียบเตียมบ่ได้ ฝูงเตปะไทย 100,000 เป๋นปริวาร มาเป่าปี่แถลงคำเป๋นระบำถ้วนตี้ เสียงใหญ่น้อยกลี้ปูนฟัง ลิติยังทุกคืนวันบ่ขาด เสียงติ๊บอาจเป๋นตี้ละเมาเอาใจ๋ ฝูงอยู่ในจันทร์ฟ้าตี้นั้นนา ก็มาปุจฉาโจทนากั๋นว่า เมื่อเฮาอยู่ในโลกเมืองคนบ่ได้ทำกุศล สังสยาเต้ากระตำบาปนานา กั๋นต๋ายกล้าพลาก จึงได้ไปเสวยตุ๊กข์ยากในอบาย ก็โดยเตจะนาบุญหลายแห่งญาติกาได้พ่ายแผ่มาหื้อแก่เฮา จึงได้ป๊นจากตุ๊กข์แล้วก็ได้มาเสวยสุขในจันทร์ฟ้านี้แหละนา เตวบุตรเตวดาตังหลาย จึงพร้อมกั๋นถวายปอนลงมาหายังฝูงญาติกาลูกเต้าหลานเหลน หื้ออยู่เย็นใจ๋เยียะอันประเสริฐดีหลี ตั้งแต่นี้ไปเมื่อหน้า หื้อสู่เจ้าข้าได้ป๊นจากเปียธิหมู่พยา จุ่งมีสรีติขาอายุมั่นยืนยาว เตี้ยงเต๊าความโศกเศร้าจุ่งลำดับดับหาย จัตตาโร ธัมมา จุ่งหื้อมีธรรมตังสี่ มีอายุกลี้บานใจ๋ เนื้อต๋นใสสะอาด ฝูงเคราะห์ร้ายหลาดขาดตั๋วแข็ง เปียธิแรงตั๋วกล้าหยาบ จุ่งกล้อยกาดจากก๋ายา หื้อมีสรีติขาใหญ่กว้าง หื้อสมใฝ่อ้างจุประก๋าน โสภิติสัมปันโน หื้อมีรูปตั๋วสมนมพรรณวรรณะอันงามใส อนันตโภคา หื้อมีสมบัติโภคาไหลหลั่งมา มหาปัญโญ หื้อมีมหาปัญญาตัดทอง ฮู้จักกองวิเศษ จบตะไหลเปตตังหลาย ทีฆายุโก หื้อมีอายุยืนยาว อย่ามีความจราและเฒ่าแก่ หื้ออยู่เย็นเป๋นสุขทุกเมื่อ หื้อมีใจ๋แจ้งเจื้อในธรรม ยุต่างได้กระตำบุญ หื้อตานรักษาศีลฟังธรรมอย่าได้ขาด กั๋นกล้ากาดจากเมืองคน ขอฝูงเจ้าจุ่งเอาต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสาแต๊ดีหลี ส่วนว่าเปรตตังหลายฝูงอันหาญาติกาบ่ได้กระตำบุญหื้อตาน เมื่อเถิงก๋ำหนดก๋านยาม จะยมภิบาลก็เอาเจื้อกเหล็กอันลุกเป๋นเปลวมาผูกเอาคอจักลากไปสู่นรกตี้เก่า ก็มีความโศกเศร้า โศการำไรไปมาว่า โอยหนอ สั่งมาเป๋นตุ๊กข์แต๊แลหนอ เหตุเฮาเป๋นคนอัฐพลา หาผญาปัญญาบ่ได้ ลิบลองสมบัติไว้นักหนา ป้อยหาศรัทธาตาน รักษาศีลบ่ได้ ตุ๊กข์ยากไร้ถุ่มทอง ก็มาเถิงกองมัจจุ ไม่ บ่ได้มาเถิงกองมัจจุราชความต๋าย โดยตัณหาหลายไม่เอา เถิงเวลาแก่เฒ่าก้อยกระตำบุญหื้อตาน รักษาศีลฟังธรรม ก็บ่สมดั่งกำกึ๊ดไว้สักกำ มัจจุราชจะทำสมาเน็งหนีบ หื้อได้รีบสู่ความต๋าย ก็ละเข้าของไว้ได้ปังเป่า ละหื้อลูกเต้าญาติกา เหลือแต่บาปกรรมตี้ติดต๋ามตวยกระทำไว้ ติดต๋ามต๋ามตวยมา จึงได้มาเสวยตุ๊กข์นานา ในนรกตี้นี้ ฝูงเปรตก็มากล่าวแจ้งดีดาหื้อแก่ญาติกา โดยปริยายหลายประก๋านดังนี้แล ปาหูเตวา ปานดังเตวดา ฝูงปัญญา ฝูงเป๋นญาติกาปี้น้อง ก็ปากั๋นเอาวิมานคำ ลงมาจากจั๊นฟ้า เปื้อจักมานำเอาเตวดาตี้ได้กระตำบุญหื้อตาน ฮักษาศีลฟังธรรมกั๋นลงมาแล้ว บ่ปะบ่หัน ก็จักนำเอาวิมานคำอันเปล่าคืนไปสู่ตี้เก่า ตาวติงสาก็มีความโศกาโศกเศร้าหมองใจ๋ เพราะอาลัยฝูงญาติปี้น้อง กั๋วเขาปลาดไปตกท้องในทรมานตุ๊กขีอยู่ในอเวจี ต๋ามนัยยะดังกล่าวมานั้นแล ธรรมเตสนาสุตั๋ว พญาปิมพิสารพร้อมด้วยปริวารเสนา ฮับฟังพระธรรมเตสนาแล้ว ก็เสด็จกลับคืนสู่ราชนิเวศ แลกแต่นั้นมาก็ปากั๋นกระตำบุญหื้อตาน ฮักษาศีลฟังธรรมเมตตา ภาวนาไปตุ๊กวันบ่ขาด บ่ประมาทรักษากั๋น ดับจิตจากกล้าคลาด จากมนุษยชาติเมืองคน ก็ได้เอาต๋นไปเกิดบนจาฟ้าเลิศเมืองตาวติงสา สมดังกำปรารถนา จุประก๋านก็มีวันนั้นแล ด้วยกุศลบุญญารอยสี่อันผู้ข้าตังหลาย ได้ขงขวายกระตำไว้ ขอผายแผ่เถิงญาติกาตังหลาย หื้อได้ป๊นจากตี้ยาก ได้พรากจากตี้ผาน ขอหื้อสุขสำราญแต๊ดีหลี ขอหื้อเป๋นหิตานุหิตะ เป๋นประโยชนะแก่ผู้ข้าตังหลาย ในภวชาตินี้และชาติหน้า ตราบต่อเต้าเถิงนิพพาน ต๋ามดังพระพุทธเจ้าเตสนา แก่พญาปิมพิสาร หื้อหายสลังสังกานั้นแล ธรรมเจ้าดวงนี้ ปุคคละผู้ใด มีใจ๋ใสศรัทธา ได้สร้าง ได้ปู๋จา ได้เขียนกำจูศาสนา ก็จักมีอานิสงส์มากนักหนา เป๋นประโยชนะแก่ต๋นและต้านผู้ตี้ได้ยินได้ฟังแล้วก็ปฏิบัติต๋าม ก็จักสมดังกำมักกำผาถนา บ่อย่าจะแลนา นิทธิตัง ขีญาอันกล่าวยังธรรม เปตพระดีชาดกก็บังคมสมเร็จเสด็จ ญาติโยมได้ฟังธรรมเรื่องเปตพระชาดกจบลงไป ก็เหลือประมาณสัก 3-4 นาที ก็ต้องขออนุโมทนากับตี้ฮับเป๋นเจ้าภาพกัณฑ์เตสน์เน่อ กัณฑ์เตสน์นี่ เฮาก็จะได้รวบรวมเป๋นก๋องทุน ใจ๊จ่ายเกี่ยวกับค่าไฟฟ้า ค่าแอร์ ค่าบริการซ่อมเครื่องต่างๆ ก็มีป้อชิน แม่ผุสดี จิรคุปต์ อันนี้อยู่บ้านแม่อาย ขอถวายตานไปเถิงเตวบุตรเตวดา เจ้ากรรมนายเวร แม่พระเจ้าต๋นนี้ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร อุทิศส่วนกุศลไปหื้อป้ออุ๊ยอุบล แม่อุ๊ยจิ่ง ป้อปัญญา แม่องค์ติ๋น แม่บุญศรี แม่บัวจันทร์ ป้อสนั่น แม่ศรีมูล ป้อศรีนวล นางอุไร นายสมคิด นายสนิท นายนฤทธิ์ นายอุดร ป้อจินละ ป้อลุงส่างทูล ตระกูลกาอ้ายตังหลาย และอุทิศส่วนกุศลหื้อแก่ป้อปะหลี แม่เช่จิว แม่บุญชม เจ๊พันเอียง นายเรวัต ป้อสันไล ตระกูลสมณวรรณทุกท่าน เป๋นจ๋ำนวนเงิน 300 บาทเน่อ ญาติโยมเน่อ แล้วก็มีนางแขก เชียงราย นึ่งซอง ตานไปหาป้อจะตา แม่ตุ่ม เชียงราย นางลู อุทิศหื้อป้อซวย ป้อต่อ เชียงราย นางตาล อุทิศหื้อป้อนำแก้ว แม่แก้ว จุมเลิง นายนู ตาไขว่ นางโอ ปาใย อุทิศป้าอี ไปหาป้าอี มหาชัย นางวี อุทิศไปหื้อป้อยอด เชียงราย แม่ต๋าม ขันตา อุทิศไปหื้อป้อก้อนดำ แม่คำสุข บ้านท่า บ้านห้วยศาลา แล้วก็นายสาม อุทิศไปหื้อแม่แอ๋ ป้อยีลู และเจ้ากรรมนายเวร แม่แอกาวิน อุทิศไปหื้อป้อหนานเค และก็เตวดา ญาติปี้น้องตังหลาย นางหลง อุทิศไปหื้อป้อยอดแม่แสง และก็บรรพบุรุษ นายหลู่ ช่างสอ ช่างออ อุทิศหื้อป้อช่างออ แม่นางคำ แม่เจิง อุทิศไปหื้อแม่ไอ่ ป้อนำวงศ์ แม่เฒ่าป้อม เตวดาตังหลาย และก็แม่แดงปัญญา ตานไปหา วงศาคณาญาติตังหลาย และก็แม่อามปางปอย ตานไปหื้อป้อนำแสง แม่นางแดง และญาติ แม่จงดี เชื้อกันทา อุทิศป้อครูอินคำ แม่บัวลอย ขุนแก้ว ผู้ล่วงลับไป ป้อหมออินทร์ เชื้อกันทา อุทิศป้อหลวงเป็ง แม่ปิมปา เชื้อกันทา ผู้ล่วงลับ เป๋นญาติกา นางแสง อุทิศหื้อป้อยี่ คำเตียน และเตวดาเจ้ากรรมนายเวร และก็แม่โอ้ อุทิศหื้อป้อโกดถุง แซ่อก ผู้เป๋นญาติกา โมทนาสาธุเน่อญาติโยมเน่อ ตี้ได้ฟังเตสน์ฟังธรรม ก็คงจะเปิดสายสักสองสายสามสายเนาะ ใผมีอะหยังจะได้หื้อข้อคิดเห็น ในก๋านฟังเตสน์ฟังธรรม รายก๋านธรรมประทีปส่องตางในค่ำคืนวันนี้ ก่อนจะได้จากกั๋นไป ได้ฟังธรรมเปตพีชาดก เดือนหน้าเป๋นเดือน 12 เป็ง เฮาก็ตานหาป้อหาแม่หาญาติโหโยติกา ตานเตสน์ตานธรรม เข้าสลากฮากไม้ กั๊วข้าวขันข้าวเน่อ เดือน 12 เดือนหน้านี่ญาติโยม อย่าไปหื้อตุ๊เจ้าว่าง อย่าไปตานวันเดียวญาติโยม เปื้อนกั๋นไปกิ๋นไปตาน อย่าไปลุ่มกั๋นตานก็วัน 12 วันใดก็เป๋นวันดี ไปหาตุ๊เจ้า ญาติโยมก็ลองโทรมาเน่อ 0819515864 สายแรก สายแรกมานี่ก็ 0979712273 ฮัลโหล ไหว้สาหลวงป้อเจ้า หวัดดี จากไหน จากไหน แม่หยังอะ แม่เรือน แสนสองเหนือเจ้า แม่หลวง แม่เรือนเจ้า แม่เรือนเนาะ แม่เรือน เจ้า แม่เรือนจากไหนแม่ จากบ้านจันต่อวังเหนือเจ้า โอ้ วังเหนือ บ้านจันต่อวังเหนือ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังธรรมะได้ข้อคิดอะหยังพ่อง ก็เข้าใจ๋ดีก่อนะ เข้าใจ๋ดีเนาะ เจ้า โมทนาสาธุเน่อ บ่หลับกั๋นเน่อเนาะ หวัดดีเน่อแม่เน่อ เจ้า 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 เออ เจริญพร เจริญพร เข้าใจ๋นะเจ้า เออ ขอบคุณเน่อ โมทนาสาธุ มา เจ้า กราบไหว้สาเจ้า ต่อไป 0826244740 อ้าว ฮัลโหล ครับผม กราบไหว้สาครับ ท่านพระครู หวัดดี หวัดดี ป้อหยัง ป้อหยัง ป้อมูลทา บ้านปูหมอ เวียงป่าเป้า เออ ป้อมูลทา เวียงป่าเป้า โอ้ บุญธรรมครับ บุญธรรมเนาะ ครับ เจริญพร ชัดเจนดีเนาะ ป้อเนาะ ชัดเจนดีครับ ท่านเล่าตั้งแต่แรกมาแล้วครับ โอ้ ดี ดี เป๋นกู้เป๋นกิมกั๋นเน่อ ขอบคุณ ครับ ป้อเน่อ บุญธรรมเน่อ ป้อบุญธรรมเน่อ ครับ โมทนาสาธุ สาธุ เออ เออ หวัดดี หวัดดี ครับ ไหว้สาครับ เจริญพร เจริญพร สายเดียวเนาะ ก็แหมสายเน่อญาติโยมนะ สายสุดท้าย เดี๋ยวจะได้ไปพักผ่อนเนาะ 0819515864 มาจากปุ้นเวียงป่าเป้า เวียงพาน แม่น้อย แม่น้อยสุขสบายเน่อ หวัดดีเน่อแม่เน่อ เออ มันหมดละ มันหมดละ ได้อู้แม่น้อยก็ดีละกะเนาะ เออ ฟัง นอนฟังกะ แม่น้อยนอนฟังกะ เจ้า ฟังตลอดเลย เออ ฟังตวยหลับตวยเนาะ ไป บ่ได้หลับ เออ เวลามันหมดไปเหียก่อน เออ นั่นกะ เปิดค่ะ เออ มันเปิดสายท้ายๆ เนี่ย มันเตสน์ธรรม มันหื้อมันจบ มันจบเรื่องเปตพีชาดก เวลาตี้สถานีอะมันหมดเลย เปิ้นก็เลยเอาไอ้ อ๋อ สถานีอื่น ขอโต้ษเน่อ นี่อื่นตี้เปิ้นฟังอยู่ แม่ก็โทรมา ขอบคุณนะแม่เน่อ แม่น้อยเน่อ แม่น้อยสุขสบาย เจริญพร เจริญพร เอาละ เอาละ ญาติโยมท่านสาธุชน ในค่ำคืนวันนี้ รายการธรรมะประทีปส่องตางก็ได้มาปะมาปบ สถานีอื่นเปิ้นก็ปิดไป ญาติโยมก็ย้อนมาว่า โอ้ สถานีเปิ้นปิดไปแล้ว เอาแหมสาย ฮัลโหล กราบไหว้สาเจ้าหลวงพ่อ เอ๊ะ ธรรม โอ้ย เข้าใจ๋ดี ม่วนแต่ม่วนว่า แตะ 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 เออ โยมแม่น้องมาจากบ้านโฮ่งนี่นะ โอ้ บ้านโฮ่ง แม่สายทองอะ ใผ แม่หยัง เจ้า แน่ น่ะ น่ะ เจ้าเก่า โอ้ย ฟังธรรมวันนี้เนาะ เออ ไปก็ใค่หลับไปแต่ เออ ฟังตวย โอ้ โมทนาสาธุเน่อ เออ เออ เปิ้นว่าเนาะ เออ เป๋นมีดีแต๊เนาะ เออ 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 เป๋นใจ๋นะ น่ะ แล้วก็ขอบคุณเปิ้นว่าอี้นะเจ้า เออ ความดีมันไม่มีขาย ขออนุญาตเจ้า ได้ ได้ ถ้าอยากได้ต้องทำเอง อยากได้ดีไม่ทำดี นั้นมีมาก ดีแต่อยากหากไม่ทำ น่าขำหนอ อยากได้ดีต้องทำดี อย่าดีรอ ดีแต่ขอรอแต่ดีไม่มีเลยนะเจ้า โอ้ เจริญพรเน่อ เออ ไหว้สา ขอบคุณแม่ หลับฝันดีเน่อแม่เน่อ หวัดดีเน่อ สาธุเจ้า เออ ญาติโยมก็คงจะปอเต้าอี้กั๋นเนาะ เออ วันพูกจะตื่นเจ๊า 5 โมงเข้าเจียงใหม่ ไปจอมตองเน่อ ไปจอมตองเปิ้นฉลองบาลี เปิ้นก็นิมนต์ตุ๊ลุงไปฮับใบประกาศเกียรติคุณ สาขาเผยแผ่พระพุทธศาสนาของพุทธศาสนาจังหวัดเชียงใหม่ ญาติโยมพูกไปปะไปปบกั๋นเน่อ ตี้วัดพระธาตุจอมตอง ขอความสุขความเจริญ ความมีธรรม จงบังเกิดมีแก่ป้อออกศรัทธาญาติโยม ท่านสาธุชนทุกๆ ท่าน ก็คงจะได้ปะได้ปบกั๋นในวันศุกร์ต่อไป และวันพูกญาติโยมก็ ต๋อนเจ๊าก็จะได้ฟังเทปฟังหยัง ก็ขออำลาศรัทธาญาติโยมสาธุชน ขอคุณพระศรีรัตนตรัย จงปกปักรักษาทุกท่าน หื้อมีความสุขความเจริญ ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน ขอเจริญพร นี้ท่านกำลังรับฟังสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง ส่งกระจายเสียงในระบบ FM สเตอริโอ มัลติเพล็กซ์ ด้วยคลื่นความถี่ 100.25